เพิ่มขึ้นหลายเนาะ ตั้งแต่มื้อทำอิดมาฮอดมื้อนี้ เอิ้นว่าปลาข่อนบ่ ปีช้างน้ำนองปลาข่อน โอ้ เจ้าก็ไอเก่งคือกันเนาะ โอ้ เจ้าอย่ามายุข่อยเด้อ ข่อยก็สิไอนำคือเจ้าเด้อ เออ มันก็แปลกเด้เนาะ เวลาเขาหาวก็หาวนำนะ เออ เวลาเขาไอก็สิไอนำ จักเป็นจั่งใด เอา มื้อนี้ก็เนาะ ก็สิบ่เว้าบ่หลายดอก ผู้เว้านี่ก็อาการก็บ่ดีคือกันเด้ บ่ดีคือกัน ก็สิเว้าพอประมาณจักเล็กจักน้อย รู้สึกว่าอายุหลายขึ้นแล้ว บ่มีหยังดีเด้ มีแต่บ่มีหยังดี มีแต่ความทุกข์ ไปไสก็พ้อแต่ความทุกข์นะ ทุกข์นำเจ้าของก็พอแฮง บัดนี้คนอื่นจ่มให้ฟังอีกเด้ มันเหมือนว่าเฮานี่มันจั่งใดนะ เป็นตัวปรับทุกข์บ่ เฮานี่ หรือว่าเป็นถังขี้เหงื่อบ่น้อ ผู้ใดก็มาจ่มอาจารย์จั่งซั้นจั่งซี้ โอ้ เฮานี่กลายเป็นตัวทุกข์ซะแล้วบ่นี่นะ เอาล่ะเนาะ เมื่อมีคนเว้าเรื่องทุกข์ให้ฟัง ก็สิเว้าเรื่องทุกข์ต่อคือกันเด้อ ก็ได้เนาะ เขาเจ้ามาเอาขี้เหงื่อมาให้เฮา ก็เอาต่อเขาเจ้า ให้เขาเจ้าไปต่ออีก อาตมานี่นะ ก็มาศึกษา เฮียนฮู้ เอ้ย เฮาเฮียนธรรมะมาก็โดน อ่านไปอ่านมาก็ โอ้ ก็เลยนะ มีเรื่องหนึ่งสะดุดใจ เรื่องนี้สะดุดใจอาตมานี่ เพราะว่าเฮาไปนี่นะ มันมีแต่งาน คนล้มคนตายเนาะ ก็ไปพ้อแต่สิ่งเหล่านี้เด้ มื้อนี้ก็มา มื้อนี้ก็ไปสูดมาเลยเด้นี่ ไปสูดคนตายมาเด้นี่นะ อยู่บ้านนาดี เออ ก็เลยรู้สึกว่าสะเทือนใจ มาเบิ่งนับเบิ่งอายุเฮา โอ้ มันก็สิบ่โดนแล้วติ เฮานี่ก็ได้นะ สิบ่โดนแล้วเฮานี่ก็ได้ บ่ว่าเฮา บ่ว่าเพิ่นเนาะ ล้วนแต่ว่าแต่ละท่านแต่ละคนกว่าจะเข้าวัดได้นี่ก็บ่ง่ายเด้นะ ผมหงอกแล้วเด้ จั่งเข้าวัดได้เด้ ยังหนุ่มๆ แน่นๆ นี่บ่เข้าง่ายๆ เด้ อันเด้ รู้สึกว่าจะเสียเวลาเด้เนาะ เสียเวลากับการนอนก็บ่แม่นน้อยๆ ปี เสียเวลานำการกิน การเล่น การเที่ยว การเส มันรู้สึกว่าเฮาเสียเวลานำสิ่งเหล่านี้นะ เวลาเฮ็ดบุญเฮาอีหลีมันน้อยๆ เด้ เฮามาจ้อนเบิ่งแหม ปีหนึ่งเฮาเฮ็ดบุญเท่าใด ถ้าเว้าเป็นชั่วโมงนี่มันจักชั่วโมง เป็นนอกนั้นเวลากิน เวลาเล่น เวลานอน เวลาเที่ยว เวลาที่บ่มีสาระมันคือหลาย เนี่ย ก็เลยว่าจั่งซี้ แต่มื้อนี้เนี่ย ก็เลยมาเว้าเรื่องทุกข์นี่ซะ เว้าให้ตัวเองนำดอก บ่แม่นเว้าให้ผู้อื่นเด้ ก็มาพิจารณาเบิ่ง โอ้ พุทธเจ้านี่เพิ่นเว้าเรื่องทุกข์เด้ เว้าเรื่องทุกข์ ก็เรื่องหยังอีกล่ะ นอกจากจะเรื่องทุกข์แล้วเรื่องหยังบัดนี้ พุทธเจ้ามักเว้าเรื่องทุกข์ แล้วมักเว้าเรื่องหยังต่อ นะ เพิ่นให้ฮู้บ่ เรื่องแก้ทุกข์นะ โลกนี้บ่มีหยังเด้ บ่มีหยังในโลกอันนี้นะ มีแต่ทุกข์เด้ มีแต่ทุกข์ เฮ็ดจั่งใดบัดเนี่ย สิพ้นทุกข์อะ เนี่ย พุทธเจ้าเพิ่นเฮ็ดจั่งซี้เด้ ที่เพิ่นสร้างบารมีย้อนหยัง มันความทุกข์บีบเพิ่น เฮ็ดจั่งใดล่ะ เฮ็ดสิพ้นทุกข์อะ นี่แหละเฮามาเฮ็ดจั่งซี้ล่ะนี่ หาทางพ้นทุกข์กันเด้นี่นะ ฉะนั้นเรื่องในโลกนี้มีสองเรื่องก็แล้วกันเนาะ เอาย่อๆ ซะไป มีเรื่องทุกข์กับเรื่องแก้ทุกข์ เฮามีทุกข์บ่ มีแน่นอน ทุกข์นี่เกิดกับคนกับสัตว์แน่นอนละนะ ทุกข์มาแต่มื้อใดล่ะ โอ้ ก็แต่มื้อเกิดพุ้นติ แม่นบ่ล่ะ รู้สึกว่าพุทธเจ้าตรัสแสดงเรื่องนี้ตั้งแต่ไสล่ะ ตั้งแต่ปฐมเทศนาเนี่ยเนาะ แม่นบ่ล่ะ เพิ่นตรัสรู้ใหม่ๆ เพิ่นก็นำเรื่องนี้มาเว้าแล้วเด้ แสดงว่าเรื่องสำคัญเด้ แม่นบ่ ถ้าผู้ใดได้สูตรพระธรรมจักรกัปปวัตนสูตรจะได้ยิน แม่นบ่ล่ะ อิทังโขปนภิกขเว ทุกขัง อริยสัจจัง ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง โสกะปริเทวะทุกขโทมนัสสะอุปายาสะปิ ปิ ทุกขา อัปปิเย สัมปโยโค ทุกโข ปิเย วิปโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังคิตเตนะ ปัญจุปาทานขันธา ทุกขา มีแต่ทุกข์ล้วนๆ อิทัง โข ปะนะ ภิกขะเว นะ ภิกขุทั้งหลาย ทุกข์นี้เป็นอริยสัจ ว่าซั่น เป็นของแท้ ของจริง ของอันประเสริฐ ของแท้เลยเด้ มีผู้ใดปฏิเสธว่าบ่มีทุกข์หั่นน่ะ มันเป็นของจริงของแท้ ทุกข์เริ่มตั้งแต่ไสล่ะ ชาติปิ ทุกขา เกิดก็เป็นทุกข์ แล้วก็เริ่มชราไปละ ชราก็ทุกข์ มรณัมปิ ทุกขัง ตายก็ทุกข์ โศกะ ความเศร้า ความโศก ความฮ้องไห้รำพัน ความทุกข์กาย ความทุกข์ใจนะ ความทุกข์กายทุกข์ใจ ความแห้งใจ ความแห้งใจ มันอุปายาสพุ้นน่ะ แล้วก็ยังบ่พอเด้นะ ยังบ่พอเด้นะ ประสบนะ ประสบกับสิ่งที่บ่เป็นที่ฮักก็ทุกข์ พลัดพรากสิ่งที่เป็นตาฮักก็ทุกข์ ปรารถนาสิ่งใดบ่ได้สิ่งนั้นก็ทุกข์ ผ่อนไมค์ลงจักหน่อยก็ดีเด้ มันฮ้อน ปรารถนาสิ่งใดบ่ได้สิ่งนั้นก็ทุกข์ จะว่าจั่งใด ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์ ลองเบิ่งซะแล้วว่านี่นะ ฉะนั้นนี่เฮานี่ทุกข์ตั้งแต่เกิดฮอดมื้อตาย ตายแล้วทุกข์บ่ ทุกข์ต่อไปอีก เกิดอีก บัดนี้อยากจะฮู้ว่า ความทุกข์มาจากไส เฮาต้องสาวเบิ่งเนาะ สาวเบิ่งดูมันไปจั่งใดมาจั่งใด ความทุกข์นี่ ความเกิดนี่มาจากไส ความทุกข์มาจากไส ก็ต้องตอบว่ามาจากความเกิด แม่นบ่ เมื่อกี้นี่สตาร์ทด้วยชาติปิ ทุกขาเด้ เนี่ย ถ้าบ่เกิดเด้ ถ้าบ่เกิดเด้ ถ้าบ่เกิดมาเด้ เป็นจั่งใด สิทุกข์บ่ บ่ทุกข์แน่นอนนะ ถ้ามีขันธ์ห้าขึ้นมาในภพใดนะ จะต้องนำความแก่ ความเจ็บ ความตาย ความพลัดพราก นานาประการ ความทุกข์นานาประการเลยเด้ สรุปแล้วก็ว่า ความเกิดเนี่ย เป็นตัวนำความทุกข์มาให้ เอาแล้ววันนี้เนี่ย ความเกิดมาจากไส เนาะ เจ้าต้องสาวไปเบิ่งมาเนี่ย ผู้ใดสาวเป็น สาวแต่ไหมบ่ สาวฝ้าย สาวไหมบ่ อันนี้สาวไปเบิ่งดูความเกิดมาแต่ไส ไปพ้อจนได้นะ ความเกิดนี่มาจากตัณหาสมุทัยนะ ความทุกข์นี่นะมาจากความเกิดนี่นะ เกิดแล้วมันจะมีความทุกข์ติดตามมา บัดนี้เฮาอยากฮู้ว่า มันมาจากไสอีกความเกิดนี่ โอ้ ตัวตัณหาสมุทัยเหตุให้เกิดทุกข์นี่เองนะ ทุกข์เนาะ ทุกขังอริยสัจจัง แล้วก็ต่อมาเป็นหยัง ทุกขสมุทัยอริยสัจจัง เหตุเกิดของทุกข์ เหตุเกิดแห่งทุกข์ ตัวตัณหาความอยากนี้ กามตัณหา ภวตัณหา วิภวตัณหา ตัณหาสาม ตัวนี้เป็นตัวก่อทุกข์ เนี่ย มันบ่จบเป็นได้ตัวนี้นะ ความยินดีพอใจติดใจในกามคุณอารมณ์ก็ดี ในภพภูมิก็ดี ตัวนี้เฮ็ดให้ทุกข์ เมื่ออยากแล้วก็บ่อยู่ซื่อๆ แม่นบ่ล่ะ ก็ต้องขวนขวาย ต้องแสวงหา นี่เด้ เอาสิสาวไปต่ออีกบัดนี้นะ พ้อแล้วบัดนี้นะ ตัวทุกข์มันน่ะ เฮ็ดจั่งใดสิดับมันได้ล่ะบัดนี้ เฮ็ดจั่งใดสิดับทุกข์ได้ล่ะ พระพุทธเจ้าก็แสดงต่อไปเด้ นิโรธ ว่าซั่น นิโรธนี่ก็เอิ้นว่าทุกขะ ทุกขานิโรโธเด้ แปลว่าความดับทุกข์ คือหยังล่ะ นิพพาน ความดับทุกข์คือพระนิพพาน พระนิพพานนั้นเป็นจั่งใด ดับกิเลสเด้ เมื่อดับกิเลสมันก็บ่ต้องเกิดมาได้เด้ มันหมดพืชหมดเชื้อมาแล้วเด้ เหมือนเอาในหมากถั่วหมากงาไปคั่ว ให้มันไหม้ไปแล้วนะ ไปปลูกเบิ่งดูขึ้นบ่ล่ะ บ่ขึ้น แม่นบ่ล่ะ ถ้าบ่คั่วล่ะ ในมันดิบๆ อยู่ มันซุ่ม มันเยะ มันมียาง มันซุ่มอยู่ ปลูกขึ้นบ่ขึ้น ฉะนั้นนี่นะ โอ้ เฮาฮู้เหตุที่มันเกิดทุกข์แล้วนะ ต้องฮู้เด้ เฮ็ดจั่งใดสิทุกข์มันดับ พระพุทธเจ้าสอนครบวงจรเด้ ครบวงจรเลยเด้ เพิ่นบอกว่าถ้าอยากจะพ้นทุกข์นี่นะ ต้องนิโรธ ทุกขานิโรธ คือพระนิพพาน แล้วบัดนี้ถามต่อไปอีก เฮ็ดจั่งใดสิไปฮอดนิพพานล่ะ นี่ เฮ็ดจั่งใดสิไปนิพพานได้ล่ะบาดนี้ นิพพานอยู่ไสล่ะ เฮ็ดจั่งใดสิไปฮอดล่ะ เนี่ย ก็คือมรรคนั่นแหละ อริยมรรคมีองค์แปดนั่นแหละ มีพราหมณ์ถามเนาะ พระพุทธเจ้าว่า ข้อปฏิบัติเพื่อถึงพระนิพพานคือหยัง พระพุทธเจ้าบอกอริยมรรคมีองค์แปด อริยมรรคมีองค์แปด เป็นทางให้ถึงพระนิพพาน ว่าจั่งซี้เด้ และข้อปฏิบัติล่ะ ข้อปฏิบัติให้ถึงพระนิพพานล่ะ ก็อริยมรรคมีองค์แปดคือเก่า เห็นบ่ล่ะ นี่น่า น่าสนใจเด้ตัวนี้เด้ ตัวเก่าเลย สรุปแล้วเฮานี่นะ ต้องเรียนรู้แบบนี้แหละ พระพุทธเจ้าแสดงไว้ในธรรมจักร แสดงอริยสัจสี่แม่นบ่ล่ะ อริยสัจสี่เด้ เมื่อมีทุกข์เอาทุกข์มาตั้งนะ แม่ออก ข้อยจะบอกวิธีแก้ปัญหาเด้อ วิธีแก้ปัญหา เรียนแบบพระพุทธเจ้า ยกปัญหามาตั้งเลย ทุกข์นี่ ทุกข์นี่นะ ทุกข์นี่มันเป็นหยัง มันเป็นผล แม่นบ่ อยู่ซื่อๆ มันสิทุกข์ขึ้นมาเลย มันต้องมีเหตุไหม มีเหตุมีผลไหม ทุกข์นี่มันเป็นผล เอาผลมาตั้งเลย คือเฮามีปัญหานี่นะ สมมุติเฮาเป็นหนี้จั่งซี้นะ เอ้า ว่าเฮาเป็นหนี้คือน่ะ หนี้นี่คือหยังล่ะ ผลบ่หรือเหตุ ผลเนาะ เอาแล้วเป็นหยังค่อยเป็นหนี้ล่ะบัดเนี่ย มันอันใดเฮ็ดให้เกิดหนี้นี่นะ ย้อนเฮาฟุ่มเฟือย ย้อนเฮาใช้อิหยังเนี่ย เฮาต้องหาเหตุมันให้ได้ หาเหตุแล้วก็ต้องหาวิธีแก้ นี่แบบนี้นะ พระพุทธเจ้าบ่แม่นธรรมดาเด้ เอายกทุกข์มาตั้งเนี่ยนะ โลกนี้มีแต่ทุกข์เนี่ยนะ โลกนี้มีหยัง มีแต่ทุกข์เท่าเดียวเท่านั้นใด สุขมีบ่ บ่ได้มี สุขนี่บ่มี ผู้ใดว่ามีสุขบอกมานี่ มันบ่แม่นอริยสัจในทุกข์นะ เฮาว่าสุขนี่นะ มันบ่แม่นสุข เอ้า สมมุติว่ายกตัวอย่างเนาะ เวลาปวดขานี่เฮาเปลี่ยนจั่งซี้นะ มีความสุขเว้ย บ่แม่น มันบ่แม่นสุข มันทุกข์ที่มันเปลี่ยนไป สมมุติว่าเฮานี่นะ เฮานั่งโดนๆ มันเฮาปวดหนักแม่นบ่ล่ะ พอเฮาเปลี่ยนไปนะ มันบ่แม่นสุข มันทุกข์นั่นเปลี่ยนไปเบาขึ้นซื่อๆ ทุกข์น้อยลงว่าสิไป มันทุกข์น้อยลง มันบ่แม่นสุข เพิ่นว่าวิปริณามทุกข์ วิปริณามมันเปลี่ยนไปซื่อๆ แล้วบึดหนึ่งเป็นจั่งใดล่ะ บึดหนึ่งเป็นจั่งใด ทุกข์เพิ่มปริมาณขึ้น เพิ่มขึ้น เพิ่มขึ้น โอ้ มันจั่งซี้ตั๊ว เว้าให้ถืกอะ มันมีทุกข์น้อย ทุกข์กลาง ทุกข์หลาย เอ้า จั่งซี้ถืกบ่ สุขบ่มี เว้าจั่งซี้เลย มีแต่ว่าทุกข์น้อย ทุกข์กลาง ทุกข์หลาย เนี่ย ข้อยก็เริ่มปวดขาข้อยแล้วคือกันนี่เนี่ย เดี๋ยวข้อยก็สิเปลี่ยนนี่เนาะ เปลี่ยนก็ทำท่าดี ฉะนั้นนี่การเปลี่ยนอิริยาบถเนี่ยจึงว่าแก้ทุกข์นะ แก้ทุกข์ชั่วคราวเด้ บ่แม่นแก้แท้เด้ ผ่อนคลายให้มันทุกข์น้อยลงหน่อยหนึ่ง สิให้มันเซาบ่มีทาง เนี่ย พระพุทธเจ้าสิหาวิธีแก้อยู่หม่องนี้นะ เด้อ สิลมกันมื้อนี้ ลมกันเรื่องนี้แหละ ข้อยก็ทุกข์ เจ้าก็ทุกข์ เอ้า พวกเดียว หัวอกเดียวกันเด้เฮานี่นะ พวกเดียวกันเลยมื้อนี้นะ มาลมกันเนี่ยนะ ถ้าบ่เข้าใจกันให้มันฮู้ไป ข้อยบ่ได้เว้าเรื่องอื่น ข้อยเว้าเรื่องพวกเดียวกันนี่นะ เอา มื้อนี้เอาทุกข์มาตั้งแล้วบัดนี้นะ มันทุกข์มา ทุกข์นี่มาจากไส หาเหตุก่อนบัดนี้นะ แม่หมุนนั่งยิ้มอยู่หั่นน่ะ มาแต่ไสทุกข์อะ ฮะ บ่ ข้ามขั้นก็ได้ เอาตัวเหตุมาเลยนะ ทุกข์เป็นผล แล้วเหตุมันบัดเนี่ย ตัณหา สมุทัย สมุทัยเหตุให้เกิดทุกข์ สมุทัยเหตุให้เกิดทุกข์ ต่อไปบัดนี้เนาะ บัดนี้นะ หาวิธีได้บัดนี้นะ เฮ็ดจั่งใดสิบ่ทุกข์ นี่บัดนี้นะ เฮ็ดจั่งใดสิบ่ทุกข์ บ่อนที่บ่ทุกข์ก็อยู่ไส ต้องนิโรธได๋ พระนิพพานพุ้นได๋ พระนิพพานพุ้นได๋ แล้วบัดนี้เฮาจะลมกันต่อว่า เฮ็ดจั่งใดสิไปพระนิพพานได้ เว้าย่อๆ ให้ฟังก็คือ ปฏิบัติธรรมนี่แหละ รักษาศีล ปฏิบัติธรรม หรือเว้าง่ายๆ นะ ศีล สมาธิ ปัญญาก็ได้ มรรคแปดหั้นนะ ย่อลงมาเหลือสามเด้ มรรคแปดเนี่ยนะ ย่อลงมาศีล สมาธิ ปัญญา ข้อยสิบอกวิธีปฏิบัติง่ายๆ ให้เลยเด้ บ่เว้ายากจักหน่อยละมื้อนี้เนี่ย ในโลกเฮานี่นะบ่มีหยังดีเลยเด้ มีแต่ทุกข์ คนที่มีสติปัญญาเพิ่นเนี่ยนะ อย่างพระพุทธเจ้าเนี่ย เพิ่นเกิดมาทุกข์นี่ เพิ่น เอ๊ะ เพิ่นคิดหาวิธีเด้ เพิ่นคิดจั่งซี้เด้ วิธีเพิ่นน่ะ เวลายามมื้อคืนมี ยามมื้อเว็นก็มีเด้ มีความมืดก็มีความสว่างมาแก้ แม่นบ่ล่ะ นะ เพิ่นหาวิธีแก้นะ บัดนี้นะ ความทุกข์นี่นะ เอาหยังแก้มันนี่นะ หาวิธีแก้ทุกข์นี่นะ แก้แบบเด็ดขาดเลยเด้ ต้องบ่เกิดมานะ เฮ็ดจั่งใดสิบ่เกิดมา ต้องจัดการตัณหาตัวนี้ แล้วสิเฮ็ดจั่งใดสิจัดการตัณหาได้ เพิ่นก็มีแผนสอง แผนสามเพิ่นแหละ แม่นบ่ล่ะ ฉะนั้นทุกอย่างมีแนวแก้เด้ ฮ้อนก็เอาเย็นแก้ แม่นบ่ล่ะ ฮ้อนนี่เอาเย็นแก้ นะ มืดนี่ก็เอาความสว่าง เอาแสงไฟแก้ แม่นบ่ล่ะ ตายเด้ ตายนี่สิเฮ็ดจั่งใดสิแก้ได้ เฮ็ดจั่งใดสิบ่ตาย ต้องบ่เกิด นี่ เอาแม่ ถ้าเกิดอยู่ตายบ่ ตาย เกิดเท่าใดตายเท่านั้น บ่เหลือ บ่มีเหลือ บ่มีเศษ รับประกัน แต่ถ้าบ่เกิดแล้ว ตายบ่ล่ะ จ้างให้ตายก็บ่ตาย เนี่ย พุทธเจ้าเพิ่นมองเบิดเลย ครบวงจร เอิ้นว่าบูรณาการ ครบวงจร เพิ่นคิดเบ็ดเสร็จเรียบร้อย หาวิธีแก้ปัญหาด้วยสี่ข้อนะ แก้ปัญหาแบบพุทธเจ้าสี่ข้อนี่นะ ผู้ใดเป็นนักธุรกิจก็ได้ เป็นชาวไร่ชาวนา เป็นหยัง สามารถเอาไปนำใช้นะ ไปเลียนแบบ บ่แม่นสิเอาไปทั้งหมดได้ เอาเลียนแบบลักษณะของเพิ่นนะ เฮามีปัญหาหยังยกขึ้นมาเลย ยกปัญหานี้ขึ้นมาเลย มาคิดเลย เอิ้นว่าหาทางออก หาทางออกนั่นนะ หาวิธีแก้ สิไหน บ่แม่นสิมานั่งเศร้า นั่งเหงา นั่งเสียอกเสียใจ บ่แม่น แบบพระพุทธเจ้านะ บัดนี้นี่ เฮ็ดจั่งใดสิบ่ตาย เฮ็ดจั่งใดสิบ่เกิด แม่นบ่ล่ะ อ้าว ค่อยๆ ลมกันไปต่อ เว้าเรื่องอริยสัจสี่แล้วเด้ตอนนี้นะ บัดนี้นะ วิธีปฏิบัติเนาะ เว้าเรื่องเทศน์นี่เพิ่นก็บอกทุกข์ สมุทัย นิโรธ มรรค เพิ่นสิเอาผลก่อนเด้ เพิ่นสิเอาผลนำหน้า เพิ่นสิเอาเหตุ ธรรมดานะ อันวิธีการเนี่ยนะ เฮาพ้อผลนะ เฮาสาวไปหาเหตุก็ได้ หรือว่าเบิ่งเหตุไปหาผลก็ได้ แต่ว่าถ้าเห็นผลแล้วไปหาเหตุนี่ง่าย ง่ายกว่า ง่ายกว่า สังเกตให้ดีเด้อ สังเกตให้ดีเด้อ ไปหาผล จากผลไปหาเหตุนี่ง่าย เอา บัดนี้วิธีปฏิบัติเนาะ เว้าย่อๆ ก็จะมีครูบาอาจารย์มาเทศน์หลายๆ องค์เด้ นะ วิธีปฏิบัติเฮ็ดจั่งใด ข้อยจะยกตัวอย่างให้เบิ่งเด้อ เนี่ย ยกตัวอย่างว่าจะแก้แนวใด ทุกข์นี่นะ มันมาจากสมุทัยแม่นบ่ล่ะ ตัวสมุทัยนี่มันสร้างให้ได้เกิดทุกข์ เฮาสิทำลายสมุทัยนี่ได้จั่งใด เฮาสิเอามันทำลายมันบ่ เอาดาบศัตรูฟันขาศัตรูบ่ เอาปืนศัตรูยิงศัตรูบ่ ดีบ่ เฮาบ่มีเด้ พระพุทธเจ้านี่เอาปืน เอาอาวุธศัตรูฆ่าศัตรู อยากจะถามว่านี่นะ ตัณหานี่มันบ่มักหยัง เอา ถามจังซี่แล้ว เอา ตัณหานี่บ่มักอีหยัง หรือว่าตัณหามักหยัง เอาลองตอบกันเล่นๆ เบิ่งเนาะ ตัณหามักหยังและบ่มักหยัง เอาลองมึงดู ตัณหานี่นะ มักสุข ตัณหาบ่มักทุกข์ เข้าทางบ่บัดนี้นะ เข้าทางบ่ล่ะ แผนซ้อนแผนนะ ตัณหามักทุกข์ บ่มักทุกข์ มักสุข เอาทุกข์นี่ไปเสนอมันเลย ฉะนั้นการปฏิบัติธรรมต้องผ่าทุกข์เด้ คนจะเบื่อทุกข์นี่ต้องเจอทุกข์ แม่นบ่ล่ะ เอาทุกข์นี่แก้นี่ ตัวนี้นะ เวลาปฏิบัติธรรมนะ เพิ่นบอกว่าอย่าถิ่มทุกข์เด้อ ว่าซั่น นี่นะ เฮาต้องเอาอิหยังมาปฏิบัติล่ะ ต้องเอามรรคนี่เด้ มาปฏิบัติเด้ พระพุทธเจ้าตรัสไว้ในที่ต่างๆ เวลาจะปฏิบัติธรรมเฮ็ดจั่งใด เพิ่นบอกว่าให้รักษาศีลก่อนเด้ รักษาศีลให้ดี เพิ่นบอก รักษาศีลให้มันดี มันบริสุทธิ์ ถ้าเป็นพระเป็นเจ้านี่นะ เวลาจะไปปฏิบัติธรรม ต้องชำระศีลซะก่อน หมายความว่าก่อนที่จะไปปฏิบัติธรรมเนี่ยนะ ควรชำระศีลให้สะอาดซะก่อน แม้แต่ก่อนจะสิกนี่ก็ต้องชำระศีลก่อนเด้ เว้าง่ายๆ สิเลย เวลาใกล้จะตายนี่นะ ต้องชำระศีล ต้องแสดงอาบัติก่อน เพื่อบ่ให้มันเป็นปลิโพธ เมื่อศีลดีแล้วแม่นบ่ล่ะ ต่อไปก็ปฏิบัติแล้วบัดนี้ จะไปสายใด สายสมถะบ่ สายสมถะก็เน้นสมาธิ มันมีสองสายเด้ สายสุขกับสายทุกข์เด้ สายสุขนี่สายสมถะ อันนี้สายสมาธิ สายเย็น สายสบาย ถ้าอุปมาเนาะ เหมือนย่างทางอยู่ในป่า เหมือนหนทางอยู่ในกลางป่า เวลาเฮาย่างไปเย็นๆ ตลอดทางเลย วิปัสสนาเนาะ วิปัสสนาเนี่ย จะต้องเห็นทุกข์เด้ ผ่าทุกข์ไป เหมือนย่างตากแดดข้ามท่งไป ย่างข้ามท่ง แต่ซื่อ หนทางสายนี้ซื่อๆ ทางลัดเด้ แต่ว่าแดดฮ้อน ทุกข์ วันนี้สายไปทาง ไปผ่าดงนี่เราต้องโค้งเนาะ เย็นตลอดทาง มักอันใดล่ะ พุทธเจ้ามีให้สองทางเด้ ตามอัธยาศัยเนาะ ก็ต้องมาเน้นสมาธิจนให้มีสมาธิมั่นคง ตั้งแต่ขณิกะสมาธิ อุปจารสมาธิ อัปปนาสมาธิ ต้องพุ้นละ เพ่งกสิณ จริงจังนะ เอาจริงจัง ต้องหนี วิธีปฏิบัตินะ ต้องเข้าป่าเข้าดง ไปอยู่สงบสงเงียบสงัดพุ้นน่ะ บ่ให้พ้อผู้พ้อคนพุ้นน่ะ บ่ให้มีเสียงหยังมารบกวน มันเป็นข้าศึก รูปก็เป็นข้าศึก เสียงก็เป็นข้าศึก ต้องหนี ปฏิบัติให้จิตนิ่ง จนระดับพุ้นแหละ อัปปนาเนาะ บ่เหน่งบ่ติง บ่หวั่นบ่ไหว นิ่งอยู่ เมื่อได้ฌานแล้วก็มาเฮ็ดฌานนั้นให้คล่องแคล่ว เป็นวสี แล้วก็ค่อยยกฌานนั้นขึ้นมา เข้าฌานออกฌาน พิจารณาองค์ฌาน โดยเป็นไตรลักษณ์ บ่เที่ยง เป็นทุกข์ เป็นอนัตตา แต่ต่อวิปัสสนา อันนี้สายนี้อาตมาจะบ่เว้าหลายเด้อ สายนี้นะ จะเว้าสายทุกข์นี่นะ สายวิปัสสนานี่นะ เอา บัดนี้รักษาศีลดีแล้วแม่นบ่ล่ะ ก็มาลงมือกำหนดแม่นบ่ ปฏิบัติเนาะ แต่ว่าต้องเรียนมาแล้วเด้นี่นะ หมายความว่ามีครูบาอาจารย์สอนวิธีปฏิบัติสติปัฏฐานมาแล้วเนาะ จะเอาเป็นอิริยาบถสี่ก็ได้ เป็นอานาปานสติก็ได้ เป็นอาการ 32 ก็ได้ แล้วแต่แต่ละคนแต่ละท่าน มีสติในการกำหนดอีหยังบัดนี้ สำรวมเนาะ สำรวมตา หู ดัง ลิ้น กาย ใจ แล้วก็มากำหนดทุกข์เด้ มาใส่ใจทุกข์นี่นะ เวลาเฮาปฏิบัติธรรมนี่นะ มันจะทุกข์ตลอดเด้ ทุกข์แต่มื้อใดตอนใดล่ะ เฮานอนนะ ตื่นขึ้นมาก็พ้อแล้วทุกข์อะ ใน ริ่มพลิกหน้าพลิกหลัง เริ่มทุกข์เริ่มมาแล้ว คนนอนหลับนี่นะ คิดว่าสุขแม่นบ่ล่ะ แล้วก็ปิ้นไปปิ้นมา พอปานปิ้งปลา พลิกไปพลิกมา เด็กๆ แฮ่งเป็นพวกเด็กน้อยแฮ่งคักหลาย เอาตีนขึ้นเทิงหัว เอาหัวลงลุ่ม บ่ล่ะ ขนาดเด็กน้อยนี่นะ มันยังทุกข์ปานนั้นนะ ผู้เฒ่าสิส่ำใด แม่นบ่ล่ะ เน่งหน่อยหนึ่งก็เจ็บแล้วเด้ เพราะกระดูกแทงกัน แม่นบ่ล่ะ บ่มีสิ้นเด้ มีแต่กระดูกอะ กระดูกแทงหนังเพิ่นน่ะ เพราะฉะนั้นบัดนี้นะ มันทุกข์หลายๆ อย่างซ้อนๆ กันเข้ามา ทุกข์เพราะปวดเพราะเมื่อยก็ทุกข์ ทุกข์เพราะหิวน้ำก็ทุกข์ ทุกข์เพราะปวดถ่ายปวดหนักปวดเบา มันสารพัดสารพัน มัน ถ้าเฮานะ ถ้าเฮาใส่ใจทุกข์ตรงนี้นะ ใส่ใจไปเรื่อยๆ ไปแก้ไปเนาะ ทุกข์แก้ทุกข์ ไปแก้ทุกข์ตามระดับมันนั่นแหละ ไปเข้าห้องน้ำออกมา ไปล้างหน้าล้างตาอาบน้ำ เอาแล้วก็ยังมีทุกข์ติดมาแล้ว ต้องเช็ดตนเช็ดตัว เพราะฉะนั้นก็คันคาย อันเหนียว เอาออกจากห้องน้ำก็ต้องมาเช็ดตีน ต้องมาดื่มน้ำ ต้องมา โอ้ มันจะเริ่มทุกข์ไปเป็นแถวไปเด้ อยู่ในบาลีมันบอกว่า สัพเพสังขารา อนิจจาติ ยถาปัญญายปัสสติ อัฏฐนิพพินทติ ทุกเข เอสมะโควิสุทธิยา เมื่อใดบุคคลเห็นสังขารทั้งหลายบ่เที่ยง เมื่อนั้นจะเบื่อหน่ายนะ นั่นเป็นหนทางพระนิพพาน เมื่อใดบุคคลเห็นสังขารทั้งหลายเป็นทุกข์ เมื่อนั้นจะเบื่อหน่าย เบื่อหน่ายในทุกข์ที่ตนหลงนี่นะ นั่นคือหนทางไปสู่พระนิพพานเด้ หมายความว่าถ้าเฮาใส่ใจทุกข์อยู่เรื่อยๆ ทุกข์อยู่เรื่อยๆ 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 เป็นจั่งใดล่ะบัดนี้นะ เริ่มเข้าใจแล้วบ่ อย่าฟ้าวเปลี่ยนเด้ บ่แม่นบึดหนึ่งก็เปลี่ยน บึดหนึ่งก็เปลี่ยน อย่าบดบังทุกข์เด้ อย่าบดบังทุกข์ ต้องใส่ใจก่อนเนาะ ทุกข์หน่อยหนึ่งก็เปลี่ยน ทุกข์หนึ่งก็บ่เห็นแล้ว ที่กิจกรรมที่เฮาเฮ็ดนี่นะ ตั้งแต่ตื่นนอนจนฮอดเข้านอนเนี่ย กิจกรรมที่เฮาเฮ็ดทั้งหมดทั้งมวลเนี่ย เป็นการแก้ทุกข์ทั้งหมด เฮาบ่ฮู้ซื่อๆ เฮาบ่ฮู้ซื่อๆ เด้ มันสิทุกข์สิตายเด้ เพราะว่ามันมีแนวบังอยู่ มีแนวบังบ่เห็น ถ้าเฮาเห็นอยู่เรื่อยๆ นะ มันบ่มีแนวสุขจักอย่าง มันมีแต่แนวทุกข์ แล้วมันสิต้องการอีหยังล่ะ ตัณหามันบ่มักทุกข์ใด คิดอริยสัจสี่เนี่ย ทุกขังอริยสัจจังนะ ทุกขสัจนี่ปริญเญยกิจเด้ เป็นกิจที่ต้องกำหนดฮู้เด้ กำหนดฮู้ทุกข์นี่นะ กำหนดฮู้ทุกข์เพื่อหยังล่ะ เพื่อให้มันเบื่อ อีหยังทุกข์ล่ะ รูปนามนี่แหละ หรือว่าเว้าตามบ้านนอกก็คือตัวเฮานี่แหละ กายใจเฮานี่ล่ะทุกข์อยู่เดี๋ยวนี้ แล้วเห็นทุกข์แบบนี้อยู่เรื่อยๆ เป็นจั่งใด มักบ่ล่ะ ฮะ เอาบ่ล่ะ เฮานี่นะ เดี๋ยวนี้มันซุ่มด้วยกิเลสตัณหา จิตใจ ตัวเฮานี่มันซุ่ม มันเลยบ่ฮู้ ถ้าปฏิบัติไป ปฏิบัติไปนะ มันเห็นสะสมเนาะ สะสม ไผนี่เห็นตัว เห็นทุกข์คักๆ ตอนใดติ ตอนข้อยไปเบิ่งพ่อข้อย นอนอยู่โรงหมอมโหสถ ประมาณเดือนหนึ่ง ข้อยนอนใกล้เพิ่นเนาะ เดี๋ยวเพิ่นก็ลุก เดี๋ยวเพิ่นก็นั่ง ข้อยก็ได้โจมลุกโจมนั่ง ซอยหั้นนะ ซอยอันน้องเขยหั้นนะ ซอยกันหั้นนะ โอ้ เฮานี่มันก็คือคนป่วยเนาะ อิริยาบถสี่นี่นะ ยืนย่างนั่งนอนคือคนป่วย อิริยาบถน้อยนี่นะ อิริยาบถน้อย เวลาเฮาจะลุกแม่นบ่ เฮาก็เอามือนี่ค้ำยันจั่งซี้ อิริยาบถน้อยนี่คือพยาบาล เฮาลองอุปมาเบิ่ง ว่าเฮาเป็นนางพยาบาล เป็นนายพยาบาลเนาะ ไปปัว ไปเบิ่งคนนั้น คนอัมพาต บ่สามารถจะซอยตัวเองได้เลย เฮาลองไปเบิ่งดู ไปซอยเบิ่งดู ไปโจมลุก โจมนั่ง โจมขี้ โจมเยี่ยว เดี๋ยวก็ป้อนข้าว ป้อนน้ำ อาบน้ำให้ ลองเฮ็ดเบิ่งดู เป็นจั่งใด ลองเบิ่งจักหน่อยเบิ่งดู 10 มื้อบ่ พอบ่ล่ะ 20 มื้อเด้ เดือนหนึ่งเป็นจั่งใด มันจะเริ่มเบื่อขึ้น เบื่อขึ้นเด้ นอนก็บ่ค่อยได้นอน เดี๋ยวก็เอาลุก จมลุกแด่ เดี๋ยวพลิกให้แด่ หิวน้ำ เอาน้ำให้กินแด่ โตเพิ่นนี่ได๋ โตเพิ่นนี่ได๋ เว้าอยู่นี่ได๋ โตเฮานี่ได๋ เรียกฮ้องอยู่เดี๋ยวนี้ได๋ พาข้อยไปเข้าห้องน้ำแด่ เอ้า ข้อยหนาว ตุ้มผ้าแด่ ข้อยป่วยเดี๋ยวนี้ เอายามาให้กินแด่ อยากกินอันนั้น อยากกินอันนี้ มันสิธรรมดาบ่หั่นน่ะ เรียกฮ้องต้องการอยู่บ่เซา ถ้าลำพังอันความเรียกฮ้องต้องการของร่างกายก็ยังพอทนเด้ เรียกฮ้องต้องการของกิเลสตื่มอีก อันนั้นก็บ่แซ่บ ต้องเอานี่แม่ อันนั้นแม่ อันนี้แม่ อดสาเฮ็ดแซ่บๆ ไปแล้ว เอาน้ำปลามาตื่มเด้พุ้น โอ้โห สิเอาขนาดใดวะนี่นะ สิเอาขนาดใดของมันตื่มนี่นะ เนี่ย มันเรียกฮ้องจากเฮานี่นะ เหมือนเฮาเป็นข้าทาสมัน นั่นแหละ ตัวนี้นะบ่เห็น เฮาบ่เห็นตัวนี้ ลองเห็นเบิ่งถ้าแม่ เวลาเฮาไปปฏิบัติเนี่ยนะ เฮาจะได้เห็นกำหนดฮู้ทุกข์สิ เห็นทุกข์นี่บ่ให้ถิ่มเด้ ถ้าถิ่มทุกข์แล้วบ่ฮู้ทุกข์ดอก ต้องบ่ถิ่มให้มันทุกข์ติ มันจะเป็นแถวทุกข์นี่นะ ต่อเนื่อง ต่อ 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 แสดงว่ากิจกรรมที่เฮาเฮ็ดอีหยัง จักลุก จักนั่ง จักยืน จักย่าง จักกระดิกนิ้ว หลับหูหลับตาบ่ เน่งติง แม่นทุกข์บังคับทั้งหมด ทุกข์บีบคั้นทั้งหมด อันนี้เฉพาะด้านร่างกาย แต่ด้านจิตใจอีกก็ทั้งนั้น จิตใจก็ถูกบังคับ ทุกข์บังคับคือกัน แล้วมันเกิดเจอแบบนี้ไปนะ ดุๆ เขาเป็นจั่งใด สิเอาบ่ล่ะ ไปเป็นผู้ปัว เป็นพยาบาลคนป่วยนี่นะ คนอัมพาตนี่ สิเอาบ่ล่ะเนี่ย สิเอาบ่ล่ะเนี่ย นี่แหละอัมพาตตัวจริงคือเฮานี่แหละ นะ อิริยาบถสี่เนี่ย ยืน ย่าง นั่ง นอนเนี่ย เดี๋ยวก็เอาพาลุกแด่ เอาพาข้อยนั่งแด่ นั่งบ่นึงปวดขา พาข้อยย่าง เอาพอย่างหน่อยนึงก็เอาพาข้อยยืน เอาเดี๋ยวพาข้อยนอน เอาแล้ว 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 จบบ่เป็นจักเทื่อแล้ว แล้วข้อยหิวน้ำ ข้อยหิวข้าว ข้อยหนาว ข้อยร้อน เดี๋ยวก็ซักผ้าให้ข้อยแด่ โอ้โห กินข้าวแล้วเอาถูแข้วให้ข้อยแด่ เอาปรุงดู เช็ดปากพร้อม โอ้โห สิเอาจั่งใดอีก อันนี้เว้าเป็นตัวอย่างซื่อๆ เด้นี่ เวลาเฮาไปปฏิบัติมันโหดกว่านี้เด้ สติเฮาดีๆ นี่นะ สติเฮานี่ เดี๋ยวนี้เฮากิเลสตัณหาครอบงำ มันเลยบ่ฮู้เรื่องอีหยังเลย ถ้าเฮาสติดีนะ สมาธิ สติดีนี่ เฮาจะเห็น โอ้ย บ่ธรรมดา เนาะ บ่ธรรมดาเนาะ ตัวทุกข์ตัวนี้บังคับนี่นะ ตัวตัณหาเนี่ยมันเฮ็ดให้เฮาทุกข์เนี่ย เอาทุกข์นี่ย้อนมันเลย ให้มันจัดการให้มันเลย เอาเลย เอาคืนไปเลย นะ เอาของมันนี่แหละ เล่นงานมันคืนนี่นะ เข้าใจบ่นี่นะ เอาอาวุธของมันยิงมันนี่นะ เอา เว้าสิต่อไป มันบ่มักทุกข์ แต่มันสร้างทุกข์ให้เฮานี่ เฮาเอาทุกข์นี่นะ เล่นงานมันคืนนี่นะ บ่มีตัณหาตัวใดมักสุข มักทุกข์จักโตเลย สิบอกให้ บาดนี้เนาะ เห็นทุกข์หลายๆ นี่นะ ตัณหาคลายเด้ ตัณหาคลายเด้ ตัณหาบ่มักทุกข์เนี่ยมันจะคลายออกเด้ แฮ่งเห็นทุกข์เท่าใดแฮ่งคลาย ฉะนั้นกิจอันนี้ กิจของสมุทัยนี่นะ คือหยังล่ะ ปหาตัพพะ แปลว่าละ นะ สมุทัยนี่ต้องละ ทุกข์นี่ต้องกำหนดฮู้ ถ้าบ่ฮู้ กำหนดฮู้นี่บ่ฮู้ เชื่อบ่ล่ะ ถ้าเจ้าบ่กำหนดฮู้ เจ้าสิบ่ฮู้ นี่นะ เฮานี่ทุกข์สิตายแล้วเนี่ย แต่ว่าบ่ฮู้กันน่ะนะ บ่สิตายแล้วยังบ่ฮู้นะ เป็นหยังค่อยบ่ฮู้ เพราะบ่กำหนดฮู้ บ่มีสติ เอ้า พอหิวข้าว พอหิวนี่ก็กินดื่มน้ำ พอปวดขานี่ก็เปลี่ยน มันเลยบ่ฮู้ มันเลยบังอยู่ ตัวความต้องการ ตัวความต้องการ ตัวตัณหา มันเอื้อมไป ตัณหามันมักสุข นะ ตัณหามักสุข มันโดดข้ามเลยเด้ ความจริงให้มันตัวทุกข์นี่เสนอนะ ไปเอาของจริงของแท้นี่เสนอ เสนอหยังอะ เสนอปัญญา ปัญญาตัวนี้มันจะฮู้ โอ้ มันบ่มีหยังดีตั๊วนี่ นะ หรือว่าจั่งซี้ซะไป อันผู้บ่าวเฮาก็ได้เนาะ เอาเมียที่เป็นเปี้ยเป็นง่อยให้ เอาบ่ล่ะ ฮะ เมียเจ้าผู้นี้นะ เจ้าจมขี้จมเยี่ยวเด้อ เด้อ อาบน้ำให้มันเด้อ ป้อนข้าวเด้อ เอาบ่ล่ะ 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 เอาสิ ลองๆ เบิ่งเป็นจั่งใด หรือว่าผู้หญิงก็ได้ เอ้า ผู้สาวเนาะ ข้อยสิเอาผัวเป็นอัมพาตให้ เอาบ่ล่ะ เจ้าเอาไปปัวเอาเด้อ ป้อนข้าวป้อนน้ำ จมลุกจมนั่งจมเยี่ยวจม เอาซะ เฮ็ดไปโลด เอาบ่ล่ะ ผู้นั้นบ่แม่นผู้ใด โตเฮานี่ เฮานี่เป็นจั่งซั้น เฮานี่ก็เป็นคนป่วยผู้หนึ่ง แล้วก็คนพยาบาลผู้หนึ่งอยู่ในโตเฮานี่นะ เดี๋ยวก่อน เดี๋ยว เปลี่ยนก่อนเด้อ เดี๋ยวเด้อ เปลี่ยนก่อนเด้อ เนี่ย มันสั่งให้เปลี่ยนเนี่ย บ่เปลี่ยนบ่ได้เด้ มื้อนี้กับเมื่อกี้นี่กำหนดฮู้ทุกข์ กำหนดฮู้หนักเข้า หนักเข้า บ่ไหว แม่นบ่ล่ะ มีวิธีเดียวต้องเปลี่ยนแก้มัน ถ้าเฮามีสตินะ บอกวิธีปฏิบัติเนี่ย ถ้าเฮามีสติอยู่นี่ ก่อนที่จะเปลี่ยน เขาก็มีสติฮู้แล้ว กำลังเปลี่ยนก็มีสติในการเปลี่ยน บ่แม่นเปลี่ยนเพราะอยากเปลี่ยน เปลี่ยนเพราะจำเป็นต้องเปลี่ยน เพราะทุกข์บังคับ มันจะเห็นความทุกข์มันติดมา อ่ะ เมื่อกี้นี่มันผ่อนลงเนี่ย เนี่ย มันเริ่มมาแล้วเนี่ย เริ่มขึ้นมาอีกแล้ว เริ่มปวดขึ้นมาอีกแล้ว ฉะนั้นมันทุกข์นี่มันจะต่อเนื่องเลยเด้ ก็เลยบอกว่า อาตมาได้ขึ้นคาถาว่า ทุกขะเมวะหิสัมโพธิ เป็นความจริงมีทุกข์เท่านั้นเกิดขึ้น ทุกขังติฏฐติเวทิจะ ทุกข์เท่านั้นตั้งอยู่ ทุกข์เท่านั้นดับไป นาญตระทุกขาสัมโพธิ นอกจากทุกข์แล้วบ่มีหยังสิเกิดขึ้น นาญตระทุกขานิรุชฌติ นอกจากทุกข์แล้วบ่มีหยังสิตั้งอยู่ บ่มีหยังสิดับไป ว่าจั่งซี้ซะไป เลยสรุปเว้าง่ายๆ อะ เว้าง่ายๆ แบบภาษาบ้านเฮา มีแต่ทุกข์ เกิดขึ้นตั้งอยู่ดับไป นอกจากทุกข์แล้วบ่มีหยัง ว่าจั่งซี้โลด นี่แหละ ผลของมันนะ ผลของความเกิดนี่นะ ผลของตัณหานะ ตัณหาเฮ็ดให้เฮาเกิดนี่นะ ตัณหาเป็นพ่อเป็นแม่นี่นะ เฮ็ดให้เฮาเกิดขึ้นมานี่ แล้วเฮาก็ได้มารับโทษ มีรับความทุกข์มาเลย ถ้าเฮาบ่เห็นทุกข์นี่นะ บ่มีคำว่าพ้นทุกข์ หากอยากจะพ้นทุกข์ ต้องศึกษาเรื่องทุกข์นะ ศึกษาเรื่องทุกข์ให้ดี และหาวิธีกำจัดมัน นี่นะ เบิ่งทุกข์อยู่เรื่อยๆ นี่นะ มันจะเบื่อนะ มันจะเบื่อ มันจะเบื่อ บ่แม่นเบื่อด้วยอันนั้นเด้ บ่แม่นเบื่อด้วยโทสะเด้ เบื่อด้วยปัญญาเด้ เจ้าสิเอาอีกบ่ล่ะเนี่ย เอาบ่ล่ะเนี่ย ไอ้ตัวทุกข์เนี่ย ข้อยเอาตัวทุกข์ให้เจ้า เจ้าสิเอาบ่ล่ะ ตัวสติปัญญานี่นะ โอ้ พิจารณาแล้วบ่เอา คือว่าเอาเมียอัมพาตให้นี่นะ แม่นบ่ล่ะ เอาอยู่บ่ล่ะ เอาคนหนึ่งให้ไปแล้ว สิเอาอีกคนหนึ่งบ่ล่ะเนี่ย บ่เอาดอก อุปมาให้เป็นตัวจริงเลยเด้นี่เด้ ตัวจริงเด้นี่เด้ เอาผัวอัมพาตให้จั่งซี้ เอาบ่ล่ะ โอ้ บ่เอาดอก หมายความว่าเจ้าอยากจะเกิดอยู่บ่ ถ้าเจ้าเกิดเจ้าต้องเจอแบบนี้ เอาบ่ล่ะ ตัณหามันบังเด้ บ่ให้ฮู้โทษ บ่ให้ฮู้คุณเด้ มันบังไว้บ่เด้ โมหะตัวนี้มันบังเลย บังโทษ บังคุณ บ่ให้ฮู้หยังล่ะ เฮาก็เลยบ่ฮู้หยัง คือคนสติปัญญาอ่อน บ่ฮู้หยัง ถ้าว่าเฮาศึกษาธรรมะจะมีปัญญา เฮาจะได้ฮู้เด้ คนที่มีสติปัญญาในโลกนี้เขาปรารถนาหยังฮู้บ่ล่ะ เขาปรารถนาหยังฮู้บ่ เขาปรารถนาพ้นทุกข์ แสดงว่าเขาเบื่อทุกข์พอแฮงแล้ว แต่มันออกบ่ได้ หาวิธีอยู่ พุทธเจ้าก็จะพ้นทุกข์ได้นี่นะ โดนปานใดล่ะ 20 อสงไขยแสนกัป โอ้ กว่าจะพ้น กว่าจะมาค้นพบทางพ้นทุกข์นี่นะ กว่าจะมาค้นพบพระนิพพานนี่นะ ได้เอามาสอนพวกเฮานี่ บ่แม่นธรรมดาเลย กำหนดฮู้ทุกข์แม่นบ่ล่ะ กำหนดฮู้ทุกข์ให้หลายๆ ลองเบิ่งเด้อ กลับไปบ้านไปเฮ็ดเด้อก็ได้ เบิ่งไปเรื่อยๆ เบิ่งไปเรื่อยๆ เบิ่งไปเรื่อย มีสติเด้ มีสติเบิ่งไป ให้มันฝังเข้าไปในจิตในใจนะ คือเฮานี่นะ เฮานี่บ่ฮู้เนาะ เอาแบบหยาบๆ เนาะ คือเวลาเฮา ลูกตายเสีย เมียตายจากซี้นะ เฮาประสบทุกข์หลายๆ นี่ เวลาเฮานึกถึงเป็นจั่งใด น้ำตาพังยาวเลย แสดงว่าเข้าถึงแล้วเจ้าอะ เข้าถึงอันนี้นะ อันนี้เรื่องอิหยัง โทสะเด้ แต่ว่าอันนี้เว้าเรื่องปัญญาเด้ ปัญญาเด้ ตัวนี้เด้ พอไปนึกถึงทุกข์นี่นะ ใจนี่แห้งแบบนี้นะ ใจนี่ อุ้ย ขยะแขยงนะ นี่นะ คือเฮาถูกผีหลอกเนี่ย นึกถึงผีนี่ อุ้ย บ่ไหวแล้ว แบบนี้นะ อันนี้เนี่ย กิเลสหลอกเฮาเนาะ ทั้งกิเลสหลอกเฮาโดนแล้ว ฉะนั้นศึกษาเรื่องทุกข์เรื่อยๆ มันจะได้เบื่อทุกข์ เมื่อเบื่อทุกข์เท่าใด กิเลสก็คลายเท่านั้น เห็นบ่ล่ะ เมื่อกิเลสคลายไปแล้วเป็นจั่งใด นะ เมื่อหมดกิเลส เมื่อหมดตัณหาแล้วเป็นจั่งใด พ้นทุกข์บ่บัดนี้ พ้นทุกข์ เจ้าว่า เบิ่งดูโคตรง่ายเลย นิโรธเลย เบิ่งดู แปลกบ่ล่ะ กำหนดฮู้ทุกข์ ละสมุทัย แจ้งนิโรธ เบิ่งดูนี่ พุทธเจ้าเฮ็ดอะ มันทำท่าสิม่วน มันก็สิบ่ม่วนย้อนจั่งซี้ล่ะ มีหลายขันรายการเนี่ยเนาะ นี่นะ กำหนดฮู้ทุกข์เพื่อเบื่อ ให้มันเบื่อหน่ายในทุกข์เนี่ย เพื่อจะละตัณหา ละตัณหาแล้วก็แจ้งนิโรธเลยเด้ คำว่านิพพานคือหยังล่ะ คำว่านิพพาน ดับกิเลส เอ๊ะ นิพพานนี่นะ อุปมาจั่งซี้ก็ได้ เหมือนเฮามีแว่นเนาะ สกปรก แว่นมันมัวนี่นะ เฮ็ดจั่งใดแว่นนี่สิสะอาด ก็ต้องขัด เช็ด พอเช็ดไปเช็ดมาเนี่ย แว่นนี่มันก็ค่อยแจ้ง เงาหน้าปรากฏเพอเวอร์เลย ป้อ นี่ได๋ ขัดกิเลสออกไปนะ ปฏิบัติธรรมนี่เพื่อขัดกิเลสนะ ขัดออก กิเลสหมด แจ้งนิพพาน เอ้า นิพพานอยู่ไสล่ะ นิพพานอยู่ไส ทุกขัสสันตัง กริสสติ ที่สุดทุกข์ หรือว่าหมดตัณหาก็ได้ แล้วแต่สิว่า ที่สุดของทุกข์ก็คือพระนิพพาน หมดตัณหาก็พระนิพพาน แจ้งเลยบ่ล่ะ นี่แหละต้องเอาศีลสมาธิปัญญามาเจริญ เอา นิโรธนี่คือหยังล่ะ กิจนิโรธอะ กิจนิโรธก็คือทำให้แจ้ง นิโรธนี่ทำให้แจ้งเด้ กิจของนิโรธนี่เด้ ทำให้แจ้ง เฮ็ดจั่งใดค่อยสิแจ้งล่ะ เอ้า นี่แหละกำจัดตัณหาหมดไป มันก็แจ้งเองเนี่ย กิเลสตัณหาเฮ็ดให้มัวซั่วอยู่เนี่ย พอกิเลสตัณหาหมดก็แจ้ง เหมือนอีหยัง เหมือนตะเว็นเนี่ยนะ พอเมฆหมอกออกหมดแล้วก็แจ้ง อันนี้กิเลสมันนะ เฮ็ดให้เฮานี่นะขุ่นมัวเนาะ กิเลสเฮ็ดให้ขุ่นให้มัว ให้เศร้าให้หมอง สติปัญญาบ่แจ่มบ่ใสเอาเลย พอกิเลสตัณหาหมดนี่แจ้งเลย นิพพานเลย นิพพานอยู่ไส พระพุทธเจ้านิพพานอยู่ไส โอ้ กุสินาราบ่ อยู่ในโตเพิ่นนั่นเด้ เพิ่นตรัสรู้อยู่ไส ก็อยู่ในโตเพิ่นนั่นแหละ สรุปไปแล้วอริยสัจสี่บ่ได้อยู่ไส อริยสัจสี่เนี่ย อริยสัจสี่บ่ได้อยู่ไส อยู่ในโตคนนั่นแหละ แต่ว่าสิครบหรือบ่ครบ หมู่เจ้ามีจักโต เอา มีจักอริยสัจสี่ ที่มีแน่ๆ ก็ทุกข์เนาะ สมุทัยมีบ่ มีแน่นอน นิโรธอะ บ่มี บ่ทันมี ตอนนี้บ่ทันมี พระนิพพานเด้ นิโรธนี่เนี่ย มรรคเด้ มีอยู่แต่บ่ครบ มีอยู่บ่ครบ ต้องเจริญก่อน มรรคนี่เฮ็ดหยังไง มรรคนี่เจริญ เจริญจั่งใดล่ะ เจริญให้มันเต็ม มรรคสามัคคี มรรคทั้งแปดนี่ผสมกัน มันเหมือนอาวุธนะ อุปมาเนาะ เหมือนอาวุธที่แหลมคม เวลาฟันเนี่ยปุ๊บขาดเลย ได้ มรรคแปดนี่เด้ ตัวประหารกิเลสได้นี่ มรรคนี่เด้ ปัญญานี่ มรรคนี่นะ ประหารกิเลสขาดเลยเด้ ฉะนั้นเราต้องมาเจริญตัวนี้นะ เจริญขึ้น บ่มีเฮ็ดให้มันมีขึ้น แม่นบ่ล่ะ ศีล สมาธิ ปัญญานี่นะ มันบ่มีเฮ็ดให้มันมี มีน้อยเฮ็ดมีหลาย มีหลายเฮ็ดมันหลายขึ้น หลายขึ้น ให้มันเต็ม ให้มันเป็นสามัคคี เอิ้นว่ามัคคะสามัคคี ให้มันเต็มนะ มันจึงมีพลังประหารกิเลสได้ สินะ ฉะนั้นเนาะ เจริญมรรคไปนะ เจริญมรรคไป แล้วกำหนดฮู้ทุกข์นะ กำหนดฮู้ทุกข์เพื่อหยัง กำหนดฮู้ทุกข์เพื่อหยัง เพื่อละสมุทัย ละสมุทัยเพื่อหยัง เพื่อแจ้งนิโรธ นี่ เป็นจั่งใดล่ะ เป็นจั่งใด ฟังแล้วงงบ่ล่ะ บ่น่างงเนาะ เว้าเป็นภาษาชาวบ้านสุดๆ เลยมื้อนี้นะ แม่นเราพยายามเว้าหย่อๆ ซะด้วยมื้อนี้นะ บ่เว้าหลาย ถ้าเฮาบ่เห็นทุกข์นี่นะ เฮาสิไปเบื่อทุกข์เฮ็ดหยังล่ะ เฮาจะบ่เบื่อเด้ ตัวเบื่อทุกข์นี่ตัวปัญญาพี้เด้ ตัวมักทุกข์ ตัวมักสุขหั้นนะ ตัวมักสุขอะ ตัวตัณหาเด้ ฉะนั้นต้องเอาแก้มันถืก มันบ่มักแม่นบ่ มันมักสุขแม่นบ่ล่ะ แต่เฮาบ่เอา เฮาเอาตัวทุกข์เล่นงานมัน คือนี่แล้วความมืดนี่เอาหยังแก้มันล่ะ เอาเท่านี้เด้ แสงนี่เด้ แม่นบ่ล่ะ เอาแสงไฟนี่เด้แก้มัน แสงสว่างนี่เด้ แก้ความมืดได้เด้ แก้ตัณหานี่เอาความทุกข์นี่นะ เอาทุกข์นี่เสนอมันเลย เอาเสนอมันไป เสนอไป นี่มีแต่ทุกข์เลย บ่มีหยังในโลกนี้ มีแต่ทุกข์นี่นะ เอาบ่ล่ะ โอ้ย มันก็บ่เอาเด้เนาะ บ่เอาเด้ เจอแต่ทุกข์เข้าไปอะ อันนี้เฮาละบ่ฮู้ เฮาบ่ได้กำหนดเด้ เฮาก็บ่ฮู้ มีแต่ว่าบ่มัก บ่มักคือหยังล่ะ บ่มักก็คือโทมนัส เจ้ามักหยังล่ะ มักสุขนะ ตัณหาเอาไปกินอีกแล้ว มีแต่อภิชฌาโทมนัสเนาะ เดี๋ยวนี้บ่มีหยังเฮานะ หลง หลงฮัก หลงชัง หลงยินดี หลงยินร้าย หลงสุข หลงทุกข์ เท่านี้ แต่ละมื้อเนี่ยนะ หลง ขาดสติ โมหะก็เข้ามาเนาะ ขาดสติโมหะมา หลงบ่ฮู้หยัง คิดว่าเป็นของดี ถูกใจก็ติดยึดเอา ถ้าบ่ถูกใจก็ชัง บ่มัก เกลียด แต่แล้วก็มีแต่โลภะ โทสะ โมหะ นะ หลง หลงโลภโกรธ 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 แต่ละวันนี่หมุน บางท่านบางคน เอ๊ะ เฮาเกิดมาตั้งดน คือว่ากิเลสคือว่าบ่ลดวะ มันสิลดจั่งใด มันเกิดอยู่ตลอดเวลา มันเกิดอยู่ตลอด เฮาหยุดมันบ่ได้เด้ เฮาหยุดมันบ่ได้ เฮาหยุดมันบ่อยู่เดี๋ยวนี้นะ มันเลยหมุนเกิดอยู่ มันเลยมีกำลังเด้บัดนี้เด้ เห็นบ่ล่ะ ทุกคนถามแม่นี่ อยากได้ดี อยากไปสวรรค์ อยากไปนิพพาน อยากเบิดทุกคน อยากเบิดทุกคนนั่นแหละ แต่ว่าเฮ็ดกันบ่ล่ะ บ่อยากเฮ็ด เฮ็ดบ่ได้ มันตัวกับกิเลสมันมีกำลังเด้ มันบ่ให้เฮ็ดเด้ มาเท่านี้ก็สิตายแล้วแม่นบ่นี่นะ คิดฮอดเฮือนฮอดซานฮอดงัวฮอดควายฮอดจังบ่จัก มันมีกำลัง นี่นะ มันมีกำลัง วันนี้วิธีปฏิบัติอันหนึ่งนะ ที่คนบ่ค่อยฮู้กัน สามกาลเนาะ อดีต อนาคต ปัจจุบันนี่นะ พระพุทธเจ้าก็บอกดีเลยตัวนี้นะ อยู่ในภัทเท อตีตัง นานวาคะเมยะ นะปะฏิกังเข อนาคะตัง เพิ่นบอกว่าจั่งใดล่ะ บ่ควรนะ บ่ควรไปสนใจ ไปใส่ใจเรื่องอดีตที่ผ่านไปแล้ว แล้วก็บ่ควรไปสนใจเรื่องอนาคตที่ยังบ่ถึง ให้ใส่ใจปัจจุบันกำลังเกิดเฉพาะหน้าอยู่เท่านั้น แจ้งหรือยังนี่ แจ้งบ่นี่นะ พระเจ้าตรัสแจ้งบ่ เป็นหยังพระเจ้าจะบ่ให้สนใจอดีตอนาคต เพราะว่าอดีตอนาคตเป็นปัจจัยให้เกิดกิเลส เอ้า ลองเบิ่งก็ได้ ลองคิดไปแม้ คิดไปอดีต ไปถึงเรื่องที่เฮามักเฮาชอบ เอาติล่ะบัดนี้ ปรุงแต่งไป เกิดยินดีพอใจติดใจบ่ล่ะบัดนี้ ยิ้มออกมาเพ้อๆ เลย เห็นบ่ เด้ เอา นึกไปอีก เอา นึกไปถึงเป็นเรื่องที่บ่มักบัดเนี่ย เคยผิดเคยเถียง เคยฆ่าเคยตี เคยถืกปล้นถืกจี้ถืกทำร้าย โกรธ นี่เห็นบ่ล่ะ ตัวใดนั่นน่ะ โลภะโทสะ เอาไปกินอีกแล้ว ไปอนาคตบัดนี้ เอา จินตนาการบัดนี้นะ จินตนาการไปทางอนาคตเป็นจั่งใด จินตนาการฝันไปนะ วาดวิมานในอากาศไป คิดไป ไปถึงเรื่องที่เฮามัก เอา เกิดความชอบใจยินดีพอใจขึ้นมา ไปนึกถึงเรื่องที่บ่ชอบ ไปจินตนาการแนวบ่ดี เกิดบ่พอใจ เห็นบ่ล่ะ นะ ตัวหยังล่ะ อภิชฌาโทมนัส คือโลภะโทสะโมหะอันเก่าหั่นแหละ เห็นบ่ มันเหมือนมันเป็นขุดหลุมไว้ ขุดหลุมรอเฮาไว้ ผู้ใดเคยขุดหลุมล่อปลาบ่ล่ะ ข้อยอยู่นำพ่อนำแม่ข้อย ข้อยฮู้เด้วิธีการหาปลา เฮ็ดคันห้วยไว้เนาะ แล้วก็เฮ็ดทางปลาลงมาซี้เด้ ทางซ้ายทางขวาห้วยนะ เฮ็ดเป็นทาง เอาขี้ตมมาลาด แล้วก็ไปเฮ็ดหลุมไว้สองฟาก ปลาก็บ่ฮู้เด้เนาะ ปลานี่ก็บ่ฮู้ ก็เห็นว่าทางมันไปง่ายก็เลยไป ก็เลยลงหลุมหั้น กิเลสก็คือกัน มันดักไว้ มันลัดไว้ อดีตอนาคตมันลัดไว้เลย ถ้าผู้ใดไปออกอดีตอนาคตเจอกันแน่นอน กิเลสมันรออยู่แล้ว มันรอฆ่ารอตีอยู่นะ บ่ล่ะ ถ้าอยู่กับปัจจุบันนี่นะ รู้สึกอยู่กับปัจจุบัน มีสติอยู่กับปัจจุบันนี่นะ เกิดอิหยังขึ้นบ่ เหมือนอยู่ในเฮือนปิดประตูหน้าต่าง เงียบ เพิ่นบอกว่าหลุมหลบภัยเด้นี่เด้ ปัจจุบันนี่นะ เส้นน้อยๆ ขีดแบ่งน้อยๆ กับระหว่างอดีตอนาคตน้อยๆ มิลน้อยหนึ่งก็เป็นอดีต น้อยหนึ่งก็เป็นอนาคตแล้ว เส้นน้อยๆ ยากที่จะตั้งได้นะ ปัจจุบันนี่นะ แต่ถ้าผู้ใดฮู้อยู่กับปัจจุบันนี่นะ ผู้นั้นนี่นะ สามารถลี้กิเลสได้ หลบกิเลสได้ มีสติฮู้สึกอยู่กับปัจจุบันนี่ กิเลสบ่เกิดเด้ เกิดบ่ได้เด้ เห็นบ่ล่ะ เวลาท่านมีความทุกข์ ท่านมาอยู่กับปัจจุบัน กลับมาอยู่กับปัจจุบัน มาอยู่กับลมหายใจก็ได้ อยู่กับอิริยาบถก็ได้ อยู่กับโตท่านนี่ก็ได้เนาะ อยู่กับการงาน อยู่กับการความรู้สึกนี่นะ ความทุกข์ความโศกเหล่านั้นก็จะหายไป วิธีแก้ของพระพุทธเจ้าง่ายๆ เนาะ แต่ว่าเฮาบ่ฝึกนี่แหละ เฮาฝึกอยู่กับอดีตอนาคตมาโดนแล้ว มันเลยลึ้งเคยนะ มันลึ้งเคย มาอยู่กับปัจจุบันเลยอยู่บ่ได้ อยู่น้อยหนึ่งก็ไปละ อยู่น้อยก็ไปละ มิ่นๆ น้อยๆ เส้นบางๆ มันเหมือนนี่เนี่ย มันเหมือนปลายเข็มแหลมๆ เอาในผักกาดมาหยองใส่ปลายเข็มแหลมมันนะ พอวางปั๊บตกปั๊บ วางปั๊บตกปั๊บ บ่คืออดีตอนาคตเด้ อดีตอนาคตนี่ โอ้ย เป็นชั่วโมงแม่นบ่ล่ะ เห็นบ่ล่ะ ถ้าผู้ใดนะ สามารถอยู่กับปัจจุบันตัวนี้ได้นะ สติจะพัฒนา ปัญญาก็จะเจริญ ถ้าว่าบ่เฮ็ดจั่งซี้บ่ได้นะ เจริญอีหยังล่ะ เจริญโลภะ เจริญโทสะ เจริญโมหะ ปฏิบัติไป ปฏิบัติไป แฮ่งโกรธกว่าเก่า แฮ่งโลภกว่าเก่า แฮ่งหลงกว่าเก่าอีก เป็นหยังก็เป็นจั่งซั้น เพราะเจ้าไปเจริญโลภะ โทสะ โมหะเด้ เจ้าละกันมันบ่ได้ เจ้าละกันกิเลสบ่ได้ สติ สมาธิ ปัญญาเจ้าบ่เกิดเลย นี่จะบอกให้เลยนี่ ปฏิบัติไปเท่าใดก็คือเก่า บ่ได้เปลี่ยนอีหยังเลย ย้อนหยัง นี่ละปัญหาใหญ่มันน่ะ อยู่บ่เป็น ถ้าอยู่กับปัจจุบันเอิ้นว่าอยู่เป็น ถ้าอยู่กับอดีตอนาคตถือว่าอยู่บ่เป็น มีเรื่องอยู่ตลอดเวลาก็แล้วกันนะ อยู่ฮ้อนนอนทุกข์ เอาโลด อยู่ฮ้อนนอนทุกข์ก็แล้วกันน่ะ อยู่กับฮ้อนพร้อมนอนทุกข์พร้อม ถ้าอยู่ปัจจุบันอยู่เย็นเป็นสุขแน่นอน นี่ และผู้ใดแนะนำแบบนี้ได้อะ พุทธเจ้าองค์เดียวเท่านั้น สิบอกให้ ผู้ใดสิฮู้เรื่องนี้ได้ล่ะ ผู้ใดก็ฮู้ติ อดีต อนาคต ปัจจุบัน ผู้ใดก็ฮู้ แต่ว่าวิธีอยู่เฮ็ดจั่งใด วิธีฝึกเฮ็ดจั่งใด เอาที่บอกเนาะ เอาจะเอาบ่อนใดมันเป็นบ่อนตั้ง เอาลมหายใจก็ได้ หรือเอาอิริยาบถสี่ เอาลมหายใจก็ได้ เอาสมมุติเนาะ เอาสติมาไว้ลมหายใจนี้ ให้มันอยู่ รู้สึกลมหายใจเข้าออกนี้ เอาเวลามันตกไปแม่นบ่ ไปอดีตอนาคต ได้สติก็กลับมาตั้งใหม่ เฮาต้องคอยตั้งอยู่ตลอด ถ้าบ่ตั้งนะไปเลย บ่ล่ะ ต้องมาคิดเรื่องใดก็ไปนำเรื่องนั้นยาวเป็นชั่วโมงไปเลย เสร็จ ล้มระเนระนาด นะ บ่ต้องไปตามมัน ถ้าได้สติปุ๊บกลับมาเลย กลับมา กลับมา ล้มแล้วฮู้จักลุกนะ บ่แม่นล้มแล้วนอนอยู่หั่นเลย บ่แม่นเด้ ล้มแล้วก็ลุกขึ้นมา กลับมา ตั้งต้นใหม่ เริ่มใหม่ ปัจจุบันน่ะ เริ่มปัจจุบันใหม่ ตั้งใหม่ มันจะล้มมื้อละ 100 เทื่อก็ซ่างมัน คือเด็กน้อยมันล้มอะ มันลุก มันฝึกย่างเด้ แล้วก็ล้ม แล้วก็ล้ม แล้วก็ ในที่สุดเด็กน้อยนั่นน่ะ ย่างได้ก็แล้วกัน ย่างได้ แล่นได้พร้อม นี่ ฉะนั้นต้องฝึก เป็นเรื่องฝึกเรื่องแอบ บ่แม่นเรื่องเสียหายหยังเลย คันมันลึง ฝึกจั่งใดมันลึงล่ะ ฝึกจั่งใด เอ้า ผู้เลี้ยงงัวเลี้ยงควายเนาะ ก็สิแนะนำเรื่องงัวเรื่องควายให้ฟังเนาะ เอาซื้องัวซื้อควายมาใหม่ๆ เฮ็ดจั่งใด มันบ่ลึงคอกเด้ อ้าว ก็จำเป็นได้เอาใส่คอกก่อน เอา ตื่นมื้อเช้าก็ไขคอกแล้วก็จูงไปหาท่งหญ้า จูงไปแล้วก็เลี้ยงเบิ่งแยงไป เอา ยามมื้อแลงก็ต้อนเข้ามาคอก อ้าว ตื่นมื้อเช้าก็ปล่อยไป จูงไป เอา มื้อแลงก็จูงมา เฮ็ดจั่งซี้อยู่ดุๆ เป็นจั่งใด จักเดือนหนึ่งเป็นจั่งใด มันฮู้บ่ จำได้บ่ มันก็สิเริ่มจำได้แหละ มาเองไปเองได้ อันนี้ก็เหมือนกัน เฮาจะฝึกสติเฮาเป็นอัตโนมัติได้บ่ เมื่อมันปึ๊บไปมันกลับมาได้บ่ ถ้าไปแล้วบ่กลับ โอ้โห อ่อนหลาย คือเด็กน้อยล้มแล้วลุกบ่ขึ้น ล้มแล้วลุกบ่ขึ้น แสดงว่าอัมพาตคักๆ เลย แม่นบ่ล่ะ ล้มแล้วลุกได้นะ ย่างได้ต่อ จั่งซี้ไค ฉะนั้นเวลาจิตเฮาตกไปนะ จากอารมณ์ปัจจุบันตกไปนี่นะ เฮาต้องกลับมาได้ เฮาต้องเอากลับมา ถ้าว่าฝึกต่อไปนะ มันจะอัตโนมัติเด้ มันจะกลับปั๊บมาเองเด้ มันจะมาเองไปเองมาเองได้เด้ นี่ หมายความว่าใส่ใจอยู่เรื่อยๆ ใส่ใจอยู่เรื่อย ใส่ใจปัจจุบันอยู่เรื่อยๆ อยู่เรื่อยๆ จิตมันก็จะอยู่กับปัจจุบันอยู่เรื่อยๆ จากน้อยๆ ก็หลายขึ้น ของหลายมาจากของน้อย แม่นบ่ล่ะ ต้องฝึกเอา การฝึกแบบนี้นะ ต้องใจเย็นๆ เหมือนฝึกไก่ ไก่ที่มันดื้อมันแหน เฮาสิไปไล่มัน มันสิเฮ็ดจั่งใดล่ะ มันก็บินหนีซั้นโตเนาะ เฮาต้องเอาเข้ามาอ้อยล่อมัน อ้อย อ้อยไป มันก็ค่อยยับเข้ามา ยับเข้ามา ยับเข้ามากินข้าวในมือเฮาได้ และอุ้มได้ อุ้มได้ จิตเฮาก็คือกัน อย่าให้มันตื่น อย่าไปฝึกบังคับจิตเด็ดขาด พุทธเจ้าบอกว่าจิตนี่บังคับบ่ได้ มันเป็นอนัตตา บังคับบัญชาบ่ได้เด้ ถ้าเจ้าบังคับได้นะ สุดยอด บังคับให้กิเลสหมด เอาสิโลด บังคับบ่ให้มันเจ็บ บ่ให้มันปวด บ่ให้มันแก่ บ่ให้มันเจ็บ บ่ให้มันตาย บ่ให้มัน เอาแม่ เอาบังคับแม่ บ่ได้เด้นะ แต่ว่านะ บังคับบ่ได้ แต่ว่าฝึกได้ เนี่ย สุดยอดตัวนี้นะ เอาฝึกจิตนะ ให้มันอ่อนโยน ให้มันควรแก่การงานนะ พระพุทธเจ้าฝึกพระองคุลิมานเป็นจั่งใดล่ะ องคุลิมานผู้ใดไปใกล้ได้บ่ล่ะ ดาบตัดคอมันบ่ล่ะ พระเจ้าฝึกด้วยศีลด้วยธรรม อ่อนโยน อันนี้สุดพระองคุลิมานเป็นพระอริยะ เป็นพระอรหันต์ เอาศีลเอาธรรมฝึกอะ เฮาเป็นคนโหดปานนั้นพุ้นบ่ บ่ เฮาบ่ได้เป็นคนโหดปานนั้น เฮาน่าจะฝึกง่าย แต่สะบ่อยากฝึกติล่ะ เอา เล่าเรื่องหนึ่งให้ฟังซะ มีเรื่องนี้ม่วนๆ แต่ว่าบ่สามารถจะเล่าละเอียดได้ ก็เลยยกมาเป็นตัวอย่าง คือว่าคณกะโมคคัลลานะสูตร พระเจ้าสนทนาเนาะ คณกะโมคคัลลานะพราหมณ์ ถามพุทธเจ้า แต่ว่าจะบ่เอามาหมด เอามาแต่น้อย ถามพุทธเจ้าว่าจั่งซี้ อันชาวโลกนี่นะ เขาเจ้ามีวิธีฝึกแอบเด้ มีขั้นมีตอนเด้ เขาจะเฮ็ดอีหยังนะ เขาจะเฮ็ดเฮือน เขาก็ต้องตอกเข็ม ก็ต้องอนามัย ต้องตีผังตีหยัง เขาต้องค่อยเฮ็ดขึ้นไปจั่งซี้ เขาสิฝึกม้าก็เหมือนกัน เขาก็ต้องค่อยฝึก เขาสิฝึกอาวุธ เขาก็ค่อยฝึกไปตามลำดับ อยู่ในธรรมวินัยพระองค์นี่นะ มีการฝึกแบบนี้บ่ เฮ็ดแนวนี้อยู่บ่ พระเจ้าก็ว่ามี มีคือกัน อันนี้ก็เว้าย่อยๆ ฟังว่า เว้าง่ายว่า เบื้องต้นนี่เพิ่นสิฝึกให้รักษาศีลซะก่อน ฝึกรักษาศีล แล้วก็ฝึก มาล่ะ สำรวมตา หู ดัง ลิ้น กาย ใจ แล้วก็ฝึกเจริญสติ มีสติในการก้มคู้เงยเหยียด มีสติในการยืนย่างนั่งนอน หมายความว่า ปฏิบัติธรรมอะนะ มีสติก็อยู่กับปัจจุบันอะนะ ฝึกไปฝึกมาจนกิเลสหมดอะนะ เพิ่นว่าจั่งซี้นะ เนี่ยวิธีของเพิ่นเป็นจั่งซี้ ฝึกตั้งแต่พุ้นละ เริ่มแต่ศีลพุ้นละ ขึ้นมา จนกิเลสหมด เพิ่นว่าแนวนี้เนาะ บัดนี้พราหมณ์ผู้นี้ได้ถามว่า สาวกของพระองค์นี่นะ เมื่อพระองค์ฝึกแบบนี้เนี่ยนะ ไปพระนิพพานหมดบ่ ไปพระนิพพานได้หมดบ่ พระเจ้าว่าบ่ บางพวกก็ไปพระนิพพานได้ บางพวกก็บ่ได้ พราหมณ์ก็เลยเว้าจั่งซี้เด้ น่าอัศจรรย์เนาะ พระนิพพานก็มี ทางไปพระนิพพานก็มี บุคคลบอกทางก็มี เป็นหยัง เป็นหยังสาวกของพระองค์จึงว่าบ่ไปพระนิพพานเบิดหั้น มันน่าแปลกนะ พระเจ้าก็เลยย้อนคืนเนาะ ว่าท่านนี่ฮู้จักเมืองราชคฤห์บ่ ฮู้ แต่ว่ามีคนมาถามเด้ มีคนอยากไปเมืองราชคฤห์มาถามท่านเด้ ว่าท่านผู้มีอายุ ข้าพเจ้าต้องการไปเมืองราชคฤห์เนี่ย ไปทางใด บอกทางเด้ ท่านก็จะบอกแม่นบ่ล่ะ บอกว่าจั่งใดล่ะ เด้อ ย่างไปทางนี้เด้อ อย่าไปพ้อบ้านนั้นเนาะ พ้อบ้านนั้นก็ไปต่อไป ต่อไปก็จะพ้อเมือง อ้าว ต่อไปก็จะพ้อสวน พ้อป่า พ้ออุทยาน พ้อสระ พ้อหยังเนาะ แล้วก็จะมีบ้านคนหลายขึ้น ก็จะไปพ้อเมืองราชคฤห์ เว้าให้ฟังจั่งซี้นะ มานี่นี่นะ เว้าให้ฟังจั่งซี้แหละนะ คนที่บอกไปนั้นไปฮอดเมืองราชคฤห์เบิดบ่ บ่เบิด เจ้าว่า เป็นหยังค่อยบ่เบิด คนที่ไปบ่ฮอดนี่นะ เป็นคนจำทางบ่แม่น จำทางบ่แม่น และก็บ่ตั้งใจ ไปบ่ถึก คนแบบนี้นะ ฟังให้ดี เดี๋ยวอธิบายจักหน่อยให้ฟัง และคนสำหรับคนนี่นะ ไปฮอดนี่นะ คนนั้นจำทางแม่น เพิ่นบอกว่าเลี้ยวซ้ายเลี้ยวขวาจั่งใดก็จำเบิด พวกนี้เนี่ยฮอดแน่นอน อันนี้ก็คือกัน เพิ่นว่า พุทธเจ้าว่า สาวกเพิ่นนี่นะ เพิ่นสอน พยายามสอน เรื่องศีล เรื่องสมาธิ เรื่องปัญญาสอน แต่ว่าจำบ่ได้ แล้วก็บ่เข้าใจวิธีเฮ็ดหั้น หรือว่าบ่ตั้งใจปฏิบัติ บ่ตั้งใจย่างหั้นนะ บ่ตั้งใจปฏิบัติ บ่ฮอด ไปพระนิพพานบ่ได้ สรุปแล้วก็คือว่า พวกที่ไปนี่น้อย ว่าถ้าไป น้อยกว่า น้อยกว่า บ่แม่นพระนิพพานบ่มีเด้ มี ทางพระนิพพานก็มี ผู้บอกก็มี แต่ว่าผู้ไปบ่ฮอด มันเกี่ยวกับผู้ไปนี่นะ ตอนนี้นะ ก็คือพวกเฮานี่แหละเด้ ตกค้างระเนระนาดอยู่ในนี่ เฮ็ดนำเพิ่นบ่ล่ะเนี่ย เฮาเฮ็ดนำเพิ่นบ่ ข้อยว่าบ่ได้เฮ็ดนำเพิ่นเด้ ผู้ที่เฮ็ดนำเพิ่นมันไปนำเพิ่นหมดแล้ว เดี๋ยวนี้นะ นิพพานหมดแล้ว อันนี้ค้างโคกเด้นี่นะ จั่งซี้เด้ โอ้ เพิ่นก็เว้าแจ้งแล้วเด้ บัดนี้เพิ่นเว้าจั่งซี้เนาะ พิ่นก็บอกว่า สิให้เพิ่นเฮ็ดแนวใด เพิ่นว่าจั่งใด ในเมื่อเขาเจ้าไปบ่ฮอด สิให้เพิ่นเฮ็ดแนวใด เพิ่นก็เป็นเพียงผู้บอกเท่านั้น เพิ่นว่าจั่งซี้ อักขาตาโร ตถาคตา พระตถาคตเป็นเพียงผู้บอกทางเท่านั้น บ่แม่นสิไปนิพพานจับแขนกันลากไปจั่งซี้ บ่แม่นเด้ ไปไผไปมันเด้ เอกายโน อยัง ภิกขเว มัคโค สัตตานัง วิสุทธิยา หนทางสายนี้เป็นหนทางสายเดียว เป็นหนทางสายเดียว เป็นหนทางของคนคนเดียวที่จะไปนะ เอาหมู่เอาพวกไปบ่ได้ เป็นจั่งซั้น มันตัวไผตัวมันเด้ กิเลสไผกิเลสมัน แม่นบ่ล่ะ ผู้ใดอยากละก็ละเอาเด้ ผู้ใดบ่อยากละก็อย่า พุทธเจ้าก็บอกว่า ตถาคตก็เป็นเพียงผู้บอก เพิ่นก็บอกเบิดแล้ว เพิ่นว่าจั่งใด บ่มีหยังในมือแล้ว เบิดแล้วเด้ บอกเบิดแล้ว ผู้ใดไปถามก็หลายคนถามเพิ่นเนาะ บางคนก็ถามว่า พระองค์ อันธรรมที่จะเป็นเหตุให้ถึงพระนิพพานมีบ่ข้าน้อย เพิ่นก็ว่ามี คือหยัง อริยมรรคมีองค์แปด อริยมรรคมีองค์แปด ผู้ใดเจริญ เฮ็ดให้หลาย เจริญให้หลาย จะเป็นไปเพื่อวิมุตติหลุดพ้น เพื่อมรรคผลพระนิพพาน เพิ่นว่าจั่งซี้ อยู่ในสูตรใดก็ว่าจั่งซี้ ปาลังกมสูตร นันทิยสูตร โอ้ หลายๆ พระสูตร เว้าคือกันเบิด มรรคแปดก็เฮาก็ย่อลงมาก็ศีล สมาธิ ปัญญา หรือย่อมาสองก็ได้ ศีลธรรม รักษาศีลแล้วก็ปฏิบัติธรรมเท่านี้แหละ หรือย่อลงอย่างเดียวก็เอาสติตัวเดียวซะ มีสติอยู่กับปัจจุบันนี่พอแล้วนี่นะ เฮ็ดจั่งใดล่ะ เฮ็ดบ่ล่ะบัดนี้นะ ปรากฏว่าเฮานี่นะ เพิ่นว่าพวกเฮานี่นะ เป็นคนหลับ เป็นคนหลับ เป็นคนหลง เป็นหมันชีวิต นี่นะ ทั้งหลับทั้งหลง ถึงตื่นอยู่ก็หลับ เพราะว่ามันหลงกิเลสเด้ หลงรูป หลงเสียง หลงไปเบิด หลงเบิดทุกอย่างเลย หลงลาภยศสรรเสริญ หลงไปเบิด หลงโลก หลงเบิดทุกอย่างเลย เป็นคนหลงเด้ เฮ็ดจั่งใด แต่ว่าผู้ใดมีสติอยู่ ชื่อว่าตื่นอยู่ จะหลับก็ชื่อว่าตื่น นี่ เพิ่นว่าจั่งซี้เด้ เป็นคนตื่นอยู่ ตื่นจากกิเลส ตื่นจากความหลับความประมาทนั่นนะ มาสั่งสมบุญบารมี มาเจริญสติปัฏฐาน ในเรื่องนี้เนาะ เรื่องเมื่อกี้นี่นะ เมืองราชคฤห์ก็มี ทางไปราชคฤห์ก็มี ผู้บอกทางก็มี เป็นหยังคือบ่ถึง ถามอิตาพราหมณ์นั่น อิตาพราหมณ์ก็บอกว่า ข้าน้อยก็จักสิเฮ็ดจั่งใดแล้ว ข้าน้อยก็เป็นเพียงผู้บอก แล้วก็ว่าจั่งซี้คือกัน แล้วก็ว่าเราก็เป็นเพียงผู้บอก เราก็บ่ได้พาไป ว่าซั่น แสดงว่าจำบ่แม่น จำทางบ่แม่น ฉะนั้นเราต้องจำแม่นเด้ เวลาเราจะปฏิบัติ บ่แม่นปฏิบัติโลดเด้ เฮียนก่อนเด้ เฮียนฮู้ก่อนเด้ มันมีปริยัติปฏิบัติเด้ แม่นบ่ล่ะ ปริยัติปฏิบัติปฏิเวท ถ้าปริยัติบ่ถูกนะ ทางผิดนะ อ้าว มันก็ไปผิดนั่นเนาะ ออกนอกทางโลดแหละ เด้ คือข้อยไปภูควายนี่นะ ข้อยก็ถามเขา เขาบอก เฮาไปผิด โอ้ หลงไป 3 มื้อ 4 มื้อก็มี เด้ เป็นจั่งซี้เด้ อันนี้ตัวอย่างเนาะ ตัวอย่างฟังผิดปฏิบัติผิดเป็นจั่งใดล่ะ บาดนี้ลูกศิษย์ไปขอเฮียนกรรมฐาน อาจารย์ก็ให้กรรมฐาน อุทกะ อุทกะ ว่าจั่งซี้เด้อ น้ำ น้ำซี้นะ กรรมฐานน้ำเนี่ยนะ อุทกะ อุทกะ ลูกศิษย์เพิ่นหูบ่ค่อยดีบ่หรือจั่งใด เป็นได้ยินว่าวกะ วกะซี้ วกะกับนกยางไดเนาะ เอาลองเบิ่งดูเจ้าว่า คนละเรื่องกันน่ะ ก็ไปเจริญ วกะ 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 เจริญอยู่จั่งซี้ เอ๊ะ หลายปีผ่านไปก็บ่เห็นหยัง นักเข้านักเข้าเห็นนกยางเต็มท่ง ขาวไปเบิด เอ๊ะ มันเป็นจั่งซี้เนาะ กลับไปหาอาจารย์ ท่านอาจารย์ ข้าน้อยคือเป็นจั่งซี้ เป็นจั่งใด เห็นนิมิตหยัง เห็นแต่นกยางกัน นกยางขาวๆ เต็มท่ง สับลาบ เจ้าว่าแนวใด ลองเว้าเบิ่งดู เจ้าเฮ็ดแนวใด ข้าน้อยก็ บริกรรมว่า วะกะ วะกะ นกยาง นกยาง ซี้นะ เอ้า ก็แม่นแล้วเด้ ว่านกยางก็เห็นนกยางก็ถืกแล้วเด้ ข้อยบ่ได้สอนจั่งซี้เด้ อ้าว สอนจั่งใดซั่นน่ะ อุทกะ น้ำ น้ำจั่งซี้ โอ้ อาโปกสิณเนาะ กสิณน้ำเนาะ อุทกะ น้ำนะ โอ้ เห็นบ่ล่ะแมว สมเพาะไปบ่ถืกทางหั่นแหละ จำบ่แม่น จำบ่ถืก นี่เด้ ปฏิภาณบ่ได้ก็ย้อนจั่งซี้เด้ บ่เฮียนให้เข้าใจซะก่อน ด้านทฤษฎีนะ เฮียนแบบใดล่ะ เฮียนปริยัติในแนวปฏิบัติ บ่แม่นเฮียนเบิดเด้ ปริยัติในแนวปฏิบัติเด้ เฮียนแบบวิธีปฏิบัติเจาะๆ ลงเด้ ตรงๆ ลงเด้ เฮียนปริยัติในแนวปฏิบัตินี่อุปมาจั่งใด อุปมาเหมือนเฮียนเฮ็ดนานำพ่อ พ่อก็บ่หลายเรื่อง อ้าว ลูกไถรถว่าซั่น ไถเลย บ่ได้หลายเรื่องเด้ ปริยัติในแนวปฏิบัติอะ จับมือเอาไถเลย ล้มหัวพลิกหัวคว่ำไปเนาะ เฮ็ดไป ถ้าไปเป็นช่างไม้ก็เอาเลย ตัดเลย บ่คืออยู่ในโรงเรียนเนาะ โรงเรียน โอ้ ขึ้นตัวเลขเนาะ แต้มรูปจั่งซั่นจั่งซี้ แม่นบ่ล่ะ เอ้า จบแล้วเฮ็ดบ่เป็น กลับมาจักเฮ็ดจั่งใด เป็นตาหัวขวนเด้ เรียนจบปริญญาตรีออกแบบ เก่งหลาย ไปบ้านนอกไปสอนเขาเจ้าเฮ็ดเตาเผาขี้เหงื่อ เฮ็ดบ่เป็น ก็เลยไปผสมปูนให้เขา ผสมปูนให้ชาวบ้านนอก โบกก็บ่เป็น ก่อก็บ่เป็น นะ แต่ออกแบบให้เขาเป็น เจ้าอะ เขาก็เลยว่า ท่านอาจารย์ เฮ็ดหยังบ่เป็นก็ผสมปูนขึ้นไป ผสมปูน เอาผสมแนวใด เอาอีกแล้ว เวรอีก ผสมปูนก็บ่เป็น เขาก็เลยบอกวิธี เอาน้ำใส่จั่งซี้ เอาปูนใส่จั่งซี้ จั่งซี้ จั่งซี้ แล้วก็ตักใส่คุหิ้วมาจั่งซี้ ปัดโธ่ จะได้สอนอุบาย อุบายปานนั้นเจ้าอะ จบปริญญา ได้ไปประกาศคักแน่ อ้าว บัดนี้ก็เลยหิ้ว เขาเลยถ่ายคลิปให้เบิ่งเนาะ นี่บ่ปริญญาตรี เรียนจบ อันนี้ผู้หนึ่งซ้ำฮ้ายกว่านี้เด้ เรียนจบเกษตรศาสตร์ ไปสอนชาวนาเฮ็ดนาว่าซั่น ประตูนั้นดังฟัง คันเขี้ยว อีหนูว่าซั่น เจ้านี่เรียนนั่นจักปีเด้ โอ้ หลายปีตั๊ว คุณพ่อ เจ้าได้เฮ็ดนาบ่ บ่ ดู เวรกรรมบ่ล่ะ เวรกรรมพ่อเนี่ย เว้าสัดๆๆๆ โอ้ย พ่อนี่นะ ตั้งแต่เด็กน้อยมา พ่อเฮ็ดนา บ่ต้องเว้าปานนี้ก็ได้ บ่ต้องเว้าปานนี้ก็ได้ดอก นี่นะ ทฤษฎีน้ำท่วมทุ่งอะ เข้าใจบ่ล่ะ วิธีปฏิบัติน่ะนะ ก็สอนเรื่องปฏิบัตินั่นแหละ บ่ต้องเว้าแนวอื่นดอก เฮ็ดจั่งซี้จั่งซี้จั่งซี้โลดนะ คือสอนนั่น สอนคนลอยน้ำนะ ไปสอนพุ้น โรงเรียนพุ้น มึงดู ไปลงน้ำก็จมซะตั๊ว กำลังเอาลงไปในน้ำเนี่ย สอนมันอยู่ในน้ำเนี่ย เอาลอยจั่งซี้ เฮ็ดจั่งซี้ เป็นจั่งใดล่ะ สอนลอยน้ำในน้ำนี่เป็นจั่งใด เป็นพุ้น สอนในบกพุ้น บนบก ในกระดาน ในเจี้ยพุ้น แต้มรูป เอาเฮ็ดจั่งซี้ เฮ็ดจั่งซี้ ลงน้ำก็จมนั่นแหละ ฉะนั้นเนาะ ทฤษฎีพวกนี้ก็ฟังไว้เนาะ อย่าลืมเนาะ ภาคปฏิบัติท้าทายกว่าเด้ เรียนรู้นี่ก็ยากเนี่ย ลงมือปฏิบัติยากกว่าอีก ฉันต้องสังเกต ต้องอดทน ต้องใจเย็น บ่ถืกแล้วก็ต้องมีครูบาอาจารย์ ฉะนั้นกัลยาณมิตรน่ะ สิมีไว้เฮ็ดหยัง พระอานนท์ยังว่าสิเด้ กัลยาณมิตรนี่ เป็นเบื้องต้นพรหมจรรย์ ว่าสิ พุทธเจ้าตำหนิเลยเด้ อานนท์ บ่แม่น อานนท์ อย่าเว้าจั่งซั้น กัลยาณมิตรเนี่ยเป็นทุกอย่างของพรหมจรรย์ เป็นทั้งเบื้องต้น เป็นทั้งท่ามกลาง เป็นทั้งที่สุดของพรหมจรรย์เลย ถ้ายังบ่บรรลุเป็นพระอรหันต์นะ ต้องยังอาศัยอยู่ว่าสิไป ยังต้องอาศัยกัลยาณมิตรพวกนี้อยู่ หมายความว่าถ้าจะให้ดีนะ ต้องให้คนนั้นนำทางอะนะ พาไป จั่งสิบ่หลง หมายว่าสิ ขาดเขาบ่ได้ บัดนี้เว้าต่ออีกหน่อยหนึ่งให้ฟังเนาะ เว้าเรื่องภาวนา เอาตรงๆ เลย อันนี้ก็ได้ เอาภาวนาสูตรมาลมสู่ฟังอีก พระพุทธเจ้าได้ตรัสกับพระจั่งซี้เด้ ภิกขุทั้งหลาย ถ้าภิกขุองค์ใดขี้คร้านเจริญพระเมตตาภาวนา เพิ่นเว้าเลยเด้ เนาะเด้ ถ้าผู้ใดขี้คร้านเจริญเมตตาภาวนา แต่มีความคิดว่าจั่งซี้ ขอนะ มีความปรารถนาว่า ขอให้กิเลสตัณหาในตัวข้าพเจ้าหมดไป แล้วสิเป็นไปได้บ่ สิเป็นไปได้บ่เนี่ย เอา ขี้คร้านปฏิบัติธรรม แต่ว่ามีความต้องการว่าขอให้กิเลสตัณหาอยู่ในตัวนี้หมดไป สิหมดบ่แนวนี้น่ะ เป็นหยังค่อยบ่เบิด เพราะบ่ปฏิบัติ นี่มันกลับมาตรงนี้เด้ กลับมาเก่านี่แหละ อุปมาเหมือนแม่ไก่ว่าซั่น เหมือนแม่ไก่นี่ไข่ออกมา 8 หน่วย 10 หน่วย 12 หน่วย บัดนี้แม่ไก่นี่นะ แม่ไก่นี่นะ ไข่มาแล้วนี่นะ ตัวเองบ่ตั้งใจฟัก บ่ตั้งใจพลิกไข่ บ่ตั้งใจเอาความร้อน ให้อยากโดดไปทางใดก็ไปจั่งซี้นะ ปกติไก่นี่มันจะอยู่แม่นบ่ล่ะ ให้ความอบอุ่นมันเคลียร์พลิกเด้ ไข่หลายหน่วยก็ต้องพลิก แม่ไก่น่ะมีความปรารถนาว่าขอให้ลูกไก่นี้จงฟักออกมา ให้ลูกไก่นั้นแข็งแรง เอาตีนน่ะ เล็บตีนน่ะแทงฝ่อไข่ออกมา แล้วเอาปากกันสับฝ่อไข่ออกมา แม่ไก่ปรารถนาจั่งซี้ แล้วลูกไก่สามารถเฮ็ดจั่งซี้ได้บ่ ตอบว่าบ่ได้ เพราะว่าแม่ไก่เป็นหยังบ่ได้ อยู่ที่แม่ไก่ แม่ไก่บ่ฟักให้ดี ลูกไก่ก็เลยอ่อนเพลียอ่อน เป็นไข่จ้างหังบ่ ห้างหังบ่ เนาะ เป็นไก่ไข่ห้างหังบ่ นี่ บ่สามารถจะเบาะได้อะนะ บ่สามารถจะเบาะได้ จ้างหัง ห้างหังแหละ เอาทำนองนี้แหละ หลายภาษาเนาะ เฮ็ดจั่งใด ฉันใดล่ะ แม่ออก ผู้ปฏิบัติธรรมก็คือกัน บ่ได้ กิเลสบ่เบิด อันนี้ก็คือกัน แม่ไก่ขี้คร้านนั่นน่ะ แม่ไก่ขี้คร้านเบาะลูกหั้นนะ คร้านฟักลูกหั้นนะ ขี้คร้านพลิกไข่นะ ลูกก็บ่สามารถจะเบาะแม้แต่ตัวเดียวเลย ฉันใดก็ฉันนั้นเลยเด้ บัดนี้ถ้านะ ถ้าบัดนี้เด้อ ถ้าพระองค์ใด ภิกขุองค์ใดนี่นะ มีความดุมันในการเจริญวิปัสสนาในการปฏิบัติธรรม แม้บ่ตั้งใจนะ บ่มีความคิดว่า ขอให้ข้าพเจ้ากิเลสหมด บ่ต้องเว้าเลยนะ บ่ต้องปรารถนาว่าขอให้กิเลสเบิด กิเลสเบิดบ่ มันก็เบิด เพิ่นว่าจั่งซี้ บ่ปรารถนาก็เบิด ว่าแนวนี้โลด เหมือนแม่ไก่นี่นะ แม่ไก่ที่ฟักเป็นนี่นะ ตั้งใจฟักไข่ ตั้งใจพลิกไข่เนาะ เฮ็ดดี หมูบอยู่หั่นแหละ แม้บ่ปรารถนาให้ลูกนี่นะ เบาะออกมา ลูกก็เบาะออกมา เพิ่นว่าจั่งซี้ คักบ่นี่นะ บ่ปรารถนา บ่ได้มีความปรารถนา ได้แต่เฮ็ดตามหน้าที่ ในที่สุดลูกไก่น่ะ เบาะออกมาเป็นตัวน้อย เบิด บ่มีปัญหาเลย เพราะฉะนั้นได้เฮ็ดได้ ได้เฮ็ดได้ ได้ลงมือได้ ได้มีความเพียรในการปฏิบัติได้ เพิ่นเว้าไว้อีกบัดนี้นะ เพิ่นอุปมาไว้อีก มันเหมือนด้ามพร้าด้ามมีดของช่าง ที่ช่างนี่ฟันอยู่ซุมื้อซุมื้อ ใช้ฟันอยู่ ช่างนี่บ่มีความรู้สึกว่า อันด้ามพร้ากิ่วนี่นะ ด้ามพร้านี่มันลุยเหี้ยนไปเท่าใด แต่ละมื้อนี่นะ บ่ได้ฮู้เด้ แต่ก็ฟันไป ฟันไป ด้ามพร้านั่นนะกิ่วเข้า กิ่วเข้า เพิ่นสมเทียบจั่งซี้ คือกัน เพิ่นว่านะ ภิกขุองค์ใดหมั่นปฏิบัติธรรมไป บ่ได้ฮู้ดอก ว่ามื้อนี้ละกิเลสเท่านี้โต มื้อนั้นละกิเลสได้เท่านี้โต บ่ได้ฮู้เลย แต่ก็ปฏิบัติไป กิเลสมันก็ค่อยหมดไป หมดไป หมดไป หมด ในที่สุดหมดไป กิเลสหมดอีหลี บ่ได้ฮู้เด้ เฮาปฏิบัติธรรมมากิเลสหมดเท่านั้นเท่านี้ก็บ่ได้ฮู้เด้ แต่ว่ามันหมดไปคือกัน แต่ว่าถ้าบ่นะ ถ้าบ่เฮ็ดแนวนี้นะ มันบ่เบิดดอก มีอุปมา เพิ่นอุปมาไว้หลายอย่างเนาะ ก็เว้าให้ฟังแค่นี้แหละ ฉะนั้นนี่นะ ต้องมีความเพียรในการปฏิบัติธรรมเด้ และ แล้วก็จะยกตัวอย่างสูตรหนึ่งให้ฟังตื่มเนาะ อัจจายกสูตรนี่นะ เพิ่นบอกว่าชาวนานะ เป็นชาวนานี่ต้องเฮ็ดแนวใด ชาวนาต้องทำกิจสามอย่าง หนึ่ง ต้องฟ้าว ฟ้าวไถ ฟ้าวไถนาน่ะ ฟ้าวไถ ฟ้าวคาด สอง ฟ้าวเป่งน้ำเขา สาม ฟ้าวหว่านกล้าฮะ ฟ้าวเฮ็ดจั่งซี้ ชาวนาน่ะ บ่มีหน้าที่จะต้องไปอ้อนวอน ขอให้ฮวงข้าวนี่ออกไวๆ ให้ใหญ่ไวๆ ให้ออกไวๆ ให้สุกไวๆ สิได้กินไวๆ นี่นะ บ่มีหน้าที่เว้าแนวนี้เลย มีหน้าที่แต่เบิ่งแยงข้าวหั้นไป เนาะ น้ำบ่พอก็เป่งน้ำเขา น้ำหลายก็เป่งออก ปั่น เอาใส่ฝุ่นใส่ปุ๋ยไป ฮอดฤดูกาลมันนะ มันจะออกฮวงข้าว ข้าว 3 เดือน ฮอด 3 เดือนปกก็มาน แล้วก็ออกฮวงแก่ตามฤดูกาล ภิกขุในธรรมวินัยนี้ก็คือกัน เพิ่นว่า ให้สนใจเรื่องใด ให้สนใจเรื่องศีล เรื่องสมาธิ เรื่องปัญญา เรื่องไตรสิกขานี้ ให้ศึกษาเรื่องนี้ด่วนเลยว่าซั่น โดยด่วนเลย บวชมาแล้วให้ศึกษาเรื่องสามตัวนี้ ศีล สมาธิ ปัญญาเนี่ยด่วนเลยนะ ให้ตามปฏิบัติตามนี้ แล้วก็บ่ต้องไป บ่มีฤทธิ์ บ่มีเดชที่มาบันดาลให้กิเลสเบิดได้ ถ้าเฮ็ดไปนะ ปฏิบัติตามศีล สมาธิ ปัญญาเนี่ยนะ รักษาศีลให้มันดีๆ แล้วก็ปฏิบัติ เจริญสติแล้วเจริญสมาธินี่ ไปเรื่อยๆ นี่นะ กิเลสมันจะค่อยๆ น้อยลง หมดลง หมดลง ค่อยๆ บรรลุธรรมไปเอง หน้าที่ของผู้ปฏิบัติธรรมให้เฮ็ดจั่งซี้ หน้าที่ชาวนาเฮ็ดจั่งเว้าหั่นแหละ ฟ้าวไถ ฟ้าวเป่ง ฟ้าวหว่านกล้า ฟ้าวจั่งซี้ มันหน้าที่เป็นจั่งซี้ มันมีฤดูกาลมันเนาะ ฉะนั้นเฮาได้เฮ็ดแนวนี้บ่ เฮ็ดตามพระพุทธเจ้าบ่ เพิ่นบอกว่าต้องมีฉันทะในการรักษาศีล ในการเจริญสมาธิ เจริญปัญญา ต้องมีความพอใจ ต้องมีความเพียรนะ เพิ่นว่าจั่งซี้ ก็ยกมาหลายสูตรเนาะ มาเว้าให้ฟัง ก็มีหลายๆ พระสูตรเด้ ม่วนๆ ทั้งนั้นเด้ ม่วนๆ ทั้งนั้นเลย ก็สรุปให้ฟังซะเนาะ สรุปให้ฟังว่า ในโลกนี้ก็บ่มีหยังหลายดอก มีแต่ทุกข์นั่นแหละ ถ้าเฮามักทุกข์ก็อยู่ไป บ่ต้องเฮ็ดหยัง อยู่แบบนี้แหละ มันหากทุกข์ไปดอก ทุกข์ไป มันจะบ่แม่นทุกข์แค่นี้ จะทุกข์ไปกว่านี้อีก อันคืออันทุกขตะละ ทุกข์เนาะ ไปหาหมอดูก่อนนะ ว่าซั่นเด้ มันคือทุกข์แท้วะ ไปหาหมอดู โอ้ ข้อยก็บ่อยากเว้านะ ดวงชะตาราศีเจ้านี่บ่ธรรมดา เว้าโลดหมอ เว้าโลด เว้าโลด เว้าตรงๆ โลดกันนะ เจ้าก็รับได้อยู่วะ ได้ สิมีหยังเกินนี้ เจ้ายังสิทุกข์กว่านี้อีก โอ้โหย ขนาดก็บ่มีหยังละเด้เดี๋ยวนี้น่ะ ผ้าเตียว มีผ้าผืนเดียวเตียวอยู่ แล้วก็ผ้าตุ้มผืนเดียว มีดฮ้างอันหนึ่ง เท่านี้นะ ยังสิทุกข์กว่านี้อีก ว่ากะโพดแล้วบ่ หมอนี่ก็ได้ เอ้า ทุกข์ก็ทุกข์ซะ บ่พอใจ ไปตัดฟืนมาขายดีกว่า ไปตัดฟืนไปเห็นตัวแล่น เจ้าว่า โอ้โห ลาภ ลาภมาแล้ว ไล่ตอนนั้นหมดแหละ ไล่ ไล่ ไล่ก็ไล่หนีเขาโกด เอ้ย เฮ็ดจั่งใดล่ะ มันสิทุกข์แล้วบ่ อุดมนี่ หาหยังมาอุดบ่มี บ่มีแนวอัดก็ไปเอาผ้าเจ้าอะ แก้ผ้าไป เออ บ่มีคนเบิ่งดอกว่าซั่น โอ้ เบิ่งดู ลืมแล้วเด้ หมอเว้า ลืมแล้วเด้ เนาะ มื้อนี้เอาผ้ามาเคาะไป ป้งป้ง เอาตัวแล่นนี่ เพราะมันสิ ป้อมต้นไม้อีกตัวนี่นะ แล่นก็เลยดันเอาเนาะ อันฮูมันเนี่ย มันออกฮูมันเลยเนาะ ก็เลยพันผ้าโดดไปเลย ใจฮ้ายแล้วก็เอาผ้าวีใส่มันบ่ล่ะ จ๋อม เรียบร้อย มานั่งพิจารณาเบิ่ง โอ้โธ่ หมอนี่มันคือโพดแท้ล่ะ มันเลยบ่มีผ้านุ่งผ้าห่มเอาเลย แล้วผ้านะก็บ่มี ได้หักเอา เข้าหักเอา อันฟืนนั่นก็ได้ ป๊าดโธ่ มาขาบหมอ หมอ จะถืกคักหลายหมอเอ้ย อันนี้บ่แม่นหมอเดาเด้เนาะ หมอดูแท้ๆ เด้ทีนี้เนาะ อันนี้ก็คือกันแหละ จะเชื่อพุทธเจ้าหรือบ่ ถ้าบ่เชื่อนี่สิทุกข์กว่านี้ เอาบ่ล่ะ ทุกข์ขนาดใด อ้าว เป็นมนุษย์นี่ยังบ่คักเลย นรก เปรต อสุรกาย สัตว์เดรัจฉาน โอ้โห แจ๋วๆ ทั้งนั้นแต่ละบ่อนนั่นน่ะ คักกว่านี้เด้ ชาตินี้ก็สิทุกข์ ชาติหน้าก็สิทุกข์ สิทุกข์ตลอดไป เอาแล้วบ่บาดนี้นะ เป็นต่อเฝ้าวัฏฏะอยู่ เป็นผู้เฝ้าแผ่นดิน ปฐวีโคปโก ผู้เฝ้าแผ่นดินว่าซี่ วัฏฏะคานุ ผู้เฝ้าวัฏฏะ เพิ่นไปสวรรค์ไปนิพพานตรงไหนแล้วก็ยังเฝ้าอยู่คือเฮานี่แหละ พระเจ้าตรัสรู้หลายกว่าเม็ดทรายในมหาสมุทรว่าซั่นเด้ ยังอยู่เฉยอยู่ ยังบ่ร้อนบ่หนาวหยัง เฮียนฮู้แล้วบางองค์บางคนนั่นน่ะ ทางไปนิพพานแต่บ่ไป เอาลองเบิ่งแม้ พอฮู้นิพพานแล้วบ่อยากไป มันไวโพดบ่ อยากอยู่บ่ อยากอาลัยอาวรณ์ว่าซั่นเด้ บางคนเขาเจ้าให้พรดีๆ บ่เอาแล้วนี่ ขอให้เจ้าเด้อ เนาะ รถคว่ำเด้อ อ้าว ผิดใจอีก ขอเจ้าตายได้เกิดเด้อ ก็ผิดใจอีก ตายแล้วจะได้เกิดเด้อ ก็ไปนิพพานเท่านั้นแม่นบ่ล่ะ ผิดใจ เพิ่นบ่อยากไปนิพพานนั่นน่ะ จั่งซี้เด้ ถ้านะ เฮาบ่ฟังคำพุทธเจ้านะ พุทธเจ้าว่าจั่งใดล่ะ จะเฮ็ดจั่งใด เพิ่นก็ เพิ่นเป็นเพียงผู้บอก เพิ่นก็ว่าจั่งซี้เด้ ตถาคตเป็นเพียงผู้บอกเท่านั้นเด้ บ่คือศาสนาอื่นเด้ ศาสนาอื่นนี่ ถ้าบ่เฮ็ดนะ พระผู้เป็นเจ้าสิพิโรธเด้ สิสาปแช่งให้เป็นนั่นเป็นนี่ ถ้าผู้ใดเฮ็ดตามพระผู้เป็นเจ้า พระผู้เป็นเจ้าจะยื่นมือออกว่าซั่นเด้ ยื่นแขนออกมาจากแดนสุขาวดี จูงเข้าไปพุ้น โอ้ เห็นภาพบ่ล่ะน่ะ แต่พุทธเจ้าเฮานี่ บ่เกี่ยว โตไผโตมัน อัตตาหิ อัตตโน นาโถ เจ้าสิไปก็ไป บ่ไปก็อย่าเจ้า ข้อยบ่บังคับเจ้า บอกให้อย่างเดียว อักขาตาโร ตถาคตา พระตถาคตเป็นเพียงผู้บอกเท่านั้น บอกหยังล่ะ บอกทาง เพิ่นบอกไว้เบิดแล้วเด้ ทางนี้ไปนรกเด้อ ทางนี้ไปเปรตเด้อ เป็นอสุรกาย สัตว์เดรัจฉาน ทางนี้ไปมนุษย์เด้อ ทางนี้ไปสวรรค์ ทางนี้ไปพรหม ทางนี้ไปนิพพานเด้อ เพิ่นบอกไว้แล้ว ถ้ามีเวลาจะลมสู่ฟัง หนทางมีจักเส้นอยู่นี่ เฮานี่พวกหลงทางอยู่เดี๋ยวนี้ ต้องบอกทาง บอกใหม่เนาะ บอกใหม่ บอกแล้วบอกใหม่ ฉะนั้นพระเจ้าบอกทางไว้แล้ว คำว่าอักขาตาโร ตถาคต บอกทางไปพระนิพพาน ก็คืออริยมรรคมีองค์แปดนั่นแหละ สิเฮ็ดหรือบ่เฮ็ดล่ะ รักษาศีลปฏิบัติธรรมมาเฮ็ดบ่ล่ะ เอากันบ่ล่ะ รักษาศีลและปฏิบัติธรรมเท่านี้แหละ หรือว่าบ่เอาหลายโพด มีสติอยู่กับปัจจุบัน เอาก็พอแล้ว เอาเท่านี้แหละ มีสติอยู่กับปัจจุบัน อยู่กับนี่แหละ โตนี่แหละ อยู่กับกายกับใจนี่แหละ เอา เฮ็ดอิหยังก็มีสติรู้สึกตัว น่าจะเพียงพอแล้ว ย่อเข้ามาเป็นจั่งซี้ ธรรมะพุทธเจ้าเนี่ย เว้าให้กว้างก็กว้าง เว้าให้ยาวก็ยาว เว้าให้พิสดารก็ เว้าให้สั้นก็สั้นนะ เป็นจั่งซี้ มื้อนี้เราได้นำเสนอเรื่องทุกข์เนาะ แล้วก็เรื่องแก้ทุกข์ ทุกข์มาจากไส มาจากกิเลสตัณหา เมื่อล่ะ สิดับทุกข์ได้จั่งใด ก็ดับตัณหานี่แหละ เฮ็ดจั่งใดสิดับตัณหาได้ ก็เจริญนี่แหละ มรรคนี่แหละ ศีลสมาธิปัญญานี่แหละ กำหนดรู้ทุกข์เพื่อละสมุทัย เพื่อแจ้งนิโรธนี่ แค่นี้เอง เฮ็ดจั่งใดล่ะ ย่อๆ เท่านี้เด้ ถ้าเข้าใจแล้วบ่ได้ยาวเด้ ฉะนั้นเนาะ ในโลกนี้ก็มีแต่ทุกข์กับแก้ทุกข์เท่านั้น ถ้าว่าเฮาต้องการสุขนะ ก็เริ่มได้แล้ว เอาเริ่มไต่เต้าไปเนาะ เอาตามพุทธเจ้าเนี่ย เริ่มตั้งแต่ทาน ศีล ภาวนาเนาะ ทาน ศีล ภาวนา บันไดสามขั้นเนาะ ให้ทานเป็นพื้นไปก่อน เริ่มรักษาศีลขึ้นมา แล้วก็เริ่มเจริญเมตตาภาวนา ค่อยไปตามลำดับ ตามลำดับ อันนี้เนี่ย เฮ็ดจั่งซี้นะ เริ่มเฮ็ดจั่งซี้นะ เริ่มได้ความสุขเลยเด้ ยังบ่พ้นทุกข์ แต่เริ่มได้ความสุข สุขหยังล่ะ สุขอยู่ในโลกนี้ สุขอยู่ในโลกนี้ก็คือ ได้มนุษย์สมบัติ เกิดมาก็มีโภคสมบัติ อัตภาพร่างกายก็สมบูรณ์ โภคสมบัติก็สมบูรณ์ เอาตายไปก็ได้รับความสุขต่อ มาเกิดเป็นมนุษย์ใหม่ก็ได้ ไปเกิดอยู่บนสวรรค์ก็ได้เด้ แล้วก็ยังบ่พอ บุญกุศลนั่นนะ ก็จะนำไปฮอดนิพพาน บรมสุข มีความสุขอย่างยิ่งอีก เนี่ย เอามักสายนี้ก็ได้นี่ สายนี้นะ สายสุขอะ สายสุข สายทุกข์ก็เอาทีละบัดนี้ อยากไวนะ ก็เจริญเมตตาภาวนาน่ะ ปฏิบัติธรรมหลายๆ เข้า มันก็จะบรรลุธรรมไว แม่นบ่ล่ะ คือพระพุทธเจ้าบอกพระอันเนี้ย ให้รักษาศีลเด้อ แล้วก็ปฏิบัติธรรมเด้อ เพิ่นบอกว่า พู้นเฮือนว่าง พู้นป่า พู้นภู พู้นบ่อนเงียบไป ไปนั่งปฏิบัติธรรมอยู่หั่น อย่าประมาท อย่าต้องให้เดือดร้อนในภายหลัง เพิ่นว่าซี้เด้ อย่าให้มันเดือดร้อนในภายหลัง เพิ่นว่าซี้ แล้วพระพุทธเจ้านะ เทวดาสงสัย ก่อนจะตายเฮ็ดจั่งใดดีเนาะ สงสัย มาถามเพิ่น เพิ่นก็บอกว่า ก่อนจะตายเฮ็ดให้กิเลสตัณหาหมดไป ดีที่สุด เพิ่นจะบ่ต้องเกิดมาอีกเด้ แม่นบ่ล่ะ ถ้าเฮ็ดบ่ได้เด้ เฮ็ดบ่ได้ก็บ่เป็นหยัง ก็เฮ็ดบุญไปก่อนนะ ก็เป็นบุญกุศลไป ก็ได้รับความสุขไปตามภพภูมิมันแหละ ฉะนั้นเนาะ ถือว่าที่มานี่นะ เอาตนญาติโยมที่มานี่ก็แสดงว่าเลือกแล้วบ่เนาะ หรือว่าจั่งใด ถ้าบ่เลือกก็สิบ่มาแนวนี้แม่นบ่ ลำบากสิตายแม่นบ่เนี่ย ขาดรายได้ก็ขาดแท้ ขาดทุกอย่างนั่นแหละ แต่มันคุ้มเด้ แลกเด้ ยะเช มัตตา สุขัง ธีโร สัมปัสสัง วิปุลัง สุขัง แม่นบ่ล่ะ คนฉลาดหรือบัณฑิตนี่นะ สละความสุขเล็กๆ น้อยๆ ไปแลกกับความสุขอันยิ่งใหญ่ไพบูลย์ คือมรรคผลนิพพาน นี่มาแลกเอาได้นี่เด้ เนี่ย สละความสุขเล็กๆ น้อยๆ อยู่บ้านอยู่เฮือนแม่นบ่ล่ะ อยากจะนั่งก็นั่ง อยากนอนก็นอน อยากจะกินก็ สละความสุขอันนั้น แต่มาแบบนี้ มารักษาศีล มาให้ทาน รักษาศีล เจริญเมตตา มาฟังเทศน์ฟังธรรมนี่ก็ นี่แหละมาแลกเอา มาแลกเอาความสุขอันยิ่งใหญ่ คือมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ มาแลกเอามรรคผลนิพพาน พุ้นน่ะ คุ้มค่าบ่ล่ะ เอาเหยื่อกุ้งน้อยๆ ตึกปลาฉลามพุ้นน่ะ ขี่ตั๊กแตนจับช้างพุ้นน่ะ หมกปลาแดกแลกช้างพุ้นน่ะ เอามะกอกแลกช้าง เอาบ่ล่ะ คุ้มค่าบ่ล่ะนี่ เห็นอานิสงส์ในนี่บ่ เห็นโทษบ่ในการท่องเที่ยวในสังสารวัฏ มันบ่จบเป็นนี่นะ มันบ่จบนะ อาตมาพิจารณามันบ่จบ เฮ็ดจั่งใดมันก็บ่จบ ถ้าบ่ไปสายพุทธเจ้ามันบ่จบ มันสิจบจั่งใดล่ะ เกิดขึ้นมาแต่ละชาติน่ะ มันเฮ็ดอีหยังล่ะ เกิดมาน่ะ เกิดมาชดใช้กรรมเก่าสร้างกรรมใหม่ มันสิจบบ่ล่ะเนี่ย จบบ่ล่ะนี่น่ะ ปานนั้นมีหน้ามาจ่มอีกเนี่ย เอ้ย เวรกรรมมันหยังกูเนาะ ใช้มันเบิดซะ มันสิเบิดบ่ล่ะเนี่ย มันสิตายอยู่เดี๋ยวนี้ เฮ็ดนั่นน่ะ มันน่ะ มันเฮ็ดหยังล่ะ มันเฮ็ดบาปอะ บุญมันบ่ล่ะ บ่ได้มันเฮ็ดบุญจักหน่อย ได้มันเฮ็ดบาปพี้น่ะ จบบ่ล่ะงานนี้น่ะ มันสิจบบ่ล่ะ แฮ่งเฮ็ดแฮ่งหลายนี่น่ะ ต้องตัดมันได๋ การปฏิบัติธรรมนี่การตัดวัฏฏะได๋ ปฏิบัติธรรมนี่เฮ็ดให้สังสารวัฏนี่ลดลงได๋ ปฏิบัติธรรมนี่ลดลง คือพุทธเจ้าเพิ่นเว้านะบ่ แม้บ่ปรารถนา ก็อย่า กิเลสมันก็หมดไป คือเอายกตัวอย่างง่ายๆ กินยานี่ เฮาป่วยนี่เนาะ เฮากินยาตามหมอเนาะ กินไป เฮาบ่ฮู้ว่ายาเม็ดนี้มันทำลายโรคไปเท่าใด บ่ฮู้ดอก กินไป กินไป แม่นบ่ล่ะ ก็ปรากฏว่าค่อยๆ เบา ค่อยๆ ส่วง ค่อยๆ เซา ก็หายไป ปฏิบัติธรรมก็คือกัน ปฏิบัติไป กิเลสก็ค่อยๆ ทุเลาเบาบางไป บางไป แฮ่งปฏิบัติธรรม สติปัญญาเกิด แฮ่งเห็นโทษเห็นภัยเนาะ ในวัฏฏะสงสารนี่นะ ว่าเฮาเกิดมานี่ โอ้ มันบ่มีดี มันมีแต่ทุกข์เด้นี่ สมมุติว่ามีคนเล่าให้ฟังอะ แม่ตู้ ข้อยสิพาไปเที่ยวเมืองนั่นนะ ไปบ่ล่ะ ไปแล้วบ่ แต่ว่าไปแล้วเนี่ย ถืกตีเด้ ถืกฆ่าเด้ เอาบ่ล่ะ โอ้ บ่ไปแม่นบ่ล่ะ บ่อยากไปเนาะ อันนี้คือกันนะ เกิดในภพใดก็ถืกตีถืกฆ่านี่ เอาอยู่บ่ล่ะ นี่ก็ยังเอาอยู่เดี๋ยวนี้นะ ยังถืกตีถืกฆ่าอยู่นี่นะ เจ็บซ้ำระกำใจอยู่นี่นะ แม่นบ่ล่ะ เดี๋ยวก็เจ็บ เดี๋ยวก็ป่วย เดี๋ยวก็มีปัญหาอยู่ซั่น ทุกข์อยู่ประจำโตนี่ก็พอแฮงแล้ว ทุกข์สิตายอยู่แล้ว เขาเจ้าเว้าถืกอยู่เนาะ ทุกข์สิตายแล้ว ว่าซั่น เออ แม่นความเจ้าแล้วล่ะ ทุกข์สิตายแล้ว ว่าซั่น ตายมันแล้ว ถ้ามันสิบ่ทุกข์ เอาโห เกิดมาอีกแล้ว มันสิเป็นแล้วเป็นบ่ มันเกิดอีกอะ ถ้าบ่เกิดสิ รับประกันแท้ ฉะนั้นบ่เว้าเรื่องใดนั่นน่ะ เว้าเรื่องกันจั่งซี้ก็อย่าล่ะ เว้าเรื่องทุกข์กับแก้ทุกข์นี่นะ เฮ็ดจั่งใดนี่นะ สิจัดการกับตัวทุกข์นี่นะ ต้องไปจัดการหัวโป้มันก่อน คือตัวสมุทัยนั่นแหละ ตัวตัณหานี่แหละ ทำลายตัวนี้ก่อนแหละ แล้วตัณหามันย้านอีหยังล่ะ มันย้านทุกข์ เข้าใจบ่ล่ะ มันแปลกบ่ล่ะ มันสร้างทุกข์ขึ้นมา มันย้านทุกข์ของมันเองเด้ มันย้านเด้ ฉะนั้นเฮาเอาอาวุธมันฆ่ามันซะ เห็นบ่ล่ะ พระพุทธเจ้านี่ทรมานกิเลสได้เด้ กิเลสทรมานเพิ่น เพิ่นทรมานกิเลสคืนน่ะ เจ้าฮู้บ่ล่ะ อาตาปี ฮู้อาตาปีบ่ มีความเพียรเผากิเลสอะ เจ้าสิว่าจั่งใดล่ะ พระเจ้าเนี่ยเผากิเลสอะ กิเลสทรมานเพิ่น เพิ่นก็ทรมานกิเลสคืน เอาที่ไหนที่สุดฆ่ากิเลสตาย โอ้ ก็หาก็ได้ยินนี่แหละเด้อ แม่นบ่ล่ะ บุคคลที่เก่งที่สุดในโลกนี่นะ คนเพิ่มกิเลสนี่บ่อัศจรรย์ คนทำลายกิเลสอัศจรรย์เด้ อัศจรรย์แท้ๆเด้ สิบอกให้เด้ เนี่ย คนมีปัญญานะ พระเจ้านะ ข้อยสิเว้าอันหนึ่งเด้อ ให้ฟัง เฮาหลอกกิเลสได้บ่ ฮะ กิเลสหลอกเฮา หลอกกิเลสคืนได้บ่ พุทธเจ้าบอกเด้ เอาตัณหาละตัณหาก็ได้เด้ เอามานะละมานะได้เด้ นี่ แปลกบ่ล่ะนะ เอามานะละมานะเด้ หนามปัก เอาหนามบ่งหนาม ได้บ่ ได้บ่ เอาหนามบ่งหนามเนี่ย เอามันบ่งมันนั่นน่ะ ได้บ่ล่ะ ได้ เทศน์ไปเทศน์มาสิลืมป่วยก็บ่จักนี่ เบิ่งโมงก่อนเด้อ โอ้ เวลาเลยมาหลายแล้วตัวนี้ เอาว่าซี่ซะ เอาเว้าเรื่องหนึ่งให้ฟังย่อๆก่อน อันพระหลอกมาร ปกติมารหลอกพระ วันนี้มีพระองค์หนึ่งไปปฏิบัติอยู่ป่าเนาะ ปฏิบัติ ปฏิบัติบ่ได้ มารกวน พญามารน่ะ มาเฮ็ดผีหลอกใส่ มาเฮ็ดกวนเสียงดังฮ้อง โอ้ ตายแล้ว มันไผนี่ มันเป็นอีหยังนี่นะ เพิ่นก็สังเกตเบิ่งเนาะ โอ้ มันพญามารตั๊วนี่นะ อีตาพญามารนี่นะ ก็เลยเอิ้นมา เจ้าเป็นหยังค่อยกวนข้อย ฮะ พญามาร กวนตั๊ว บ่อยากให้เจ้าบรรลุธรรมน่ะ โอ้ บ่อยากให้บรรลุธรรมว่าซั่น เนาะ เจ้าก็กวนข้อยเป็นเนาะ เจ้าเก่งแม่นบ่ เก่ง ข้อยสิลองเจ้าเด้เดี๋ยวนี้ ว่าเจ้าเก่ง เจ้าเคยเห็นพุทธเจ้าบ่ เห็น เจ้าเนรมิตเป็นพุทธเจ้าได้บ่ เป็น พุ้นน่ะ มารน่ะ หลอกมารน่ะ มารก็เฮ็ดได้เนาะ เนรมิต พระองค์นี่เห็นพญามาร โอ้โห พญามารเนี่ยมีกิเลสเนาะ บ่ได้ละกิเลสจักโตเลย เนรมิตเป็นพุทธเจ้ายังงดงามปานนี้ ถ้าพุทธเจ้าที่หมดกิเลสแล้วสิงามส่ำใด สิจั่งใด เกิดปีติเนาะ เกิดปีติปราโมทย์นะ ได้พุทธานุสติเป็นอารมณ์ เกิดนะ ปีติขึ้นอย่างแฮง แล้วก็ข่มปีติลง เจริญวิปัสสนา บรรลุเป็นพระอรหันต์ อิตามะนั้นออกมาเนาะ ออกมา ออกมาวันนี้นี่นะ ไอ้เนี่ย คันหลอก คันนี่หลอกเขาหน่อยนี่นะ เนี่ย มันหลอกกันเนี่ยนะ หลอกให้เนรมิตเป็นพุทธเจ้าเลย เอาพุทธเจ้าแบบ เอาพญามารเป็นอารมณ์เลย บรรลุธรรมเลย โอ้โห สุดยอด สุดยอดเลยตัวนี้นะ ฉะนั้นนะ กิเลสหลอกเฮานี่นะ เฮาก็หลอกกิเลสคืนได้เนาะ เอากิเลสละกิเลสได้ ตามสไตล์ของทางพระพุทธเจ้าเนี่ย กิเลสมันบ่มักทุกข์ เอาทุกข์ยัดให้มันเลย เอาแม่เบิ่งไป แม่เบิ่งทุกข์แม่นี่ เบื่อเด้นี่ จะเกิดบ่ได้ บ่อยากเกิดอีกแล้วนี่ บ่อยากเอาแล้วนี่ อัตภาพมนุษย์ บ่อยากได้ บ่อยากเกิด อยากพ้นทุกข์แล้วเด้ คนต้องการพ้นทุกข์คนแบบใด เอา ฮู้บ่ คนแบบใด เอา บ่ต้องการเกิดนะ เอา บ่ต้องเกิดนะ คนแบบใด เอา อยากจะถาม คนประเภทใด คนมีปัญญา อันพวกที่นี่นะ ที่พวกยังต้องการเกิดอยู่นี่นะ พวกใดฮู้บ่ล่ะ พวกตัณหา อยากเกิดเป็นนั่นเป็นนี่ เฮ็ดบุญอยู่ดีๆ เนาะ บุญนี่ให้ผลเป็นหยังล่ะ ฮู้บ่ บุญให้ผลเป็นความสุขนะ แต่ว่าปรารถนาเอาทุกข์ ปรารถนาอยากฮั่ง อยากมี อยากร่ำ อยากรวย อยากสวย อยากงาม นั่นคือปรารถนาทุกข์ใส่หัวเจ้าของ ปรารถนาวัฏฏะ เฮ็ดบุญบักหลายๆ สาธุเด้อ ให้เป็นพระอินทร์ เอาแล้ว ให้เป็นเศรษฐี เป็นพระราชา ว่าเจ้ากับจักรพรรดิ นั่นตัวทุกข์หั่นน่ะ ปรารถนาหยังน่ะดีที่สุดหั่นน่ะ ปรารถนาพ้นทุกข์ส่วนตัว แม่นบ่ล่ะ อันนี้ปรารถนาทุกข์ ความจริงบุญกุศลอยากให้แล้ว อยากให้ผลเป็นความสุข แต่เจ้าบ่เอา เจ้าไปเอาทุกข์นี่ เฮ็ดจั่งใดล่ะ เขาก็ยัดให้เจ้าตัวล่ะ เป็นแล้วเป็นจั่งใดล่ะ คักบ่ล่ะ เป็นเศรษฐีแล้วคักบ่ คักขะน้อย ไปไสได้บ่ล่ะ งมอยู่หั่นเด้น่ะ ติด มีหยังก็ติดอันนั้น เพราะหยังล่ะ เป็นหยังค่อยติด เจ้าปรารถนาเอา เอ้า เจ้าปรารถนาเอา เจ้าก็ติดตัว อันบัดนี้เฮ็ดบุญแล้ว สาธุเด้อ ให้เป็นปัจจัยพ้นทุกข์ เกิดมาชาติใดเป็นลูกพระราชา บ่เอา เป็นหยังค่อยบ่เอา บ่ได้ปรารถนาเอา ข้อยบ่ได้ปรารถนาเอา แต่มันได้ เป็นหยังค่อยได้ล่ะ ทางผ่านเด้ ว่าเจ้าสิไปหลวงพระบางแม่นบ่ล่ะ เจ้าบ่ผ่านวังเวียงหวา เจ้าสิบ่ผ่านกาสีบ่ เจ้าสิบ่ผ่านแม่น้ำบ่ เจ้าบ่ผ่านฮ่มเงาบ่ บ่ผ่านร้านอาหารบ่ ข้อยสิไปหลวงพระบางน่ะ ข้อยพ้อน้ำข้อยก็ไปอาบอะ อาบแล้วข้อยก็ไปต่อน่ะ ข้อยไปพ้อฮ่มไม้ข้อยก็ไปนอนน่ะ นอนตื่นแล้วข้อยก็ไปต่อน่ะ บ่แม่นเป้าหมายข้อยบ่เนี่ย ไปพ้อร้านอาหารข้อยก็ไปกินน่ะ กินแล้วข้อยก็หนีไปต่อเนี่ย บ่ติดน่ะ เพราะเขาบ่ได้ต้องการ บ่แม่นเป้าหมายเขา เป้าหมายเขาต้องหลวงพระบางพุ้นจั่งซี้ อันนี้คือกับเป้าหมายเขาพระนิพพาน มนุษย์สมบัติ สวรรค์สมบัติ บ่แม่น บ่ได้ปรารถนาเอา แต่ได้ก็ได้ไปซั่นล่ะ ใช้ไป บ่ติดดอก คือเครื่องใช้ที่เฮาบ่มักเนี่ย สิถิ่มมื้อใดก็ได้แม่นบ่ล่ะ บางคนบอกว่า โอ้ย อันเมียข้าน้อยนะ ถ้ามีผู้มาเอาสิแถมรถจักรคันหนึ่งบ่ แม่นแล้ว เดี๋ยวด่าเช้าด่าแลงเนาะ ลองเมียงามๆ มึงดูนี่ เฮ็ดได้บ่ล่ะ จ้างก็บ่ได้ สิแถมรถจักรก็เดี๋ยวจะไปจ้างแล้วบ่หั่น เดี๋ยวด่ากันทุกเช้าทุกแลง มันก็เป็นตาฮ้างอยู่ อันนี้ก็ได้เป็นตาปะอยู่ อันนี้ก็คือกันนะ ถ้าเฮาต้องการ เฮามักอันใดแล้วเนี่ยนะ มันติดยึดเด้ มันยึดโลดเด้ แม่นบ่ มันยึดไว้แล้ว ถ้าบ่ปรารถนาเอา มันก็บ่ยึด ก็ยกตัวอย่างเนาะ ข้อยสิเอาขี้เหยื่อมาเทใส่หน้าบ้านเจ้า สิเอาบ่ล่ะ เอาบ่ล่ะ ข้อยสิเอาขี้เหยื่อเทใส่หน้าบ้านเจ้าเนี่ย บ่เอา ข้อยบ่มัก ถึงเจ้าเทข้อยก็บ่เอา ติดบ่ล่ะ บ่ติด บ่ได้ไปกอดกองขี้เหยื่ออยู่เนี่ยนะ มันบ่ต้องจั่งซี้แหละ จิตต้องสูงเด้ ต้องสูงกว่ามันเด้ มันจึงจะได้มันเด้ ต้องสูงเด้ ถ้าปรารถนานิพพานแล้วได้บ่ ลุมโอ้ยก็ได้เบิดนั่นแหละ ได้เบิด มนุษย์สมบัติ สวรรค์สมบัติได้เบิด คนที่เป็นพระราชานะ ตำแหน่งต่ำกว่าพระราชานี่ได้บ่ล่ะ เอามื้อใดก็ได้แม่นบ่ล่ะ ตำแหน่งอำมาตย์จั่งซี้ ตำแหน่งอิหยังได้เบิด ลาวสูง เพิ่นสูงเลยเด้ สูงสุดเลยเด้ ซี้นะ ฉะนั้นเว้าไปก็สิยาวไปเนาะ องค์อื่น ครูบาอาจารย์องค์อื่นก็ยังสิมีหลายองค์ ฝากฝังไว้เด้อ เรื่องทุกข์เด้อ พวกเฮานี่ สัพเพสัตตา อันว่าสัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์อยู่เดี๋ยวนี้นะ เพื่อนทุกข์นะ ยังสิทุกข์อีกอยู่ บ่แม่นทุกข์เท่านี้แล้ว อบายภูมิสี่นะ อบายภูมิสี่ นรก เปรต อสุรกาย จะได้เปิดประตูอาซ่า ต้อนรับสบาย เป็นหยังค่อยต้อนรับอะ ต้อนรับ เฮาบ่ได้ปิดเด้ เฮาบ่แม่นพระอริยบุคคลน่ะ มันปิดอบายไปแล้ว เฮานี่บ่ได้ปิด เปิดอยู่ นี่ได้เหยียบอยู่เนี่ย เหยียบนะ ตีนเหยียบเนี่ยนะ เหยียบอยู่นะ สิลงบ่อนใดนี่บ่ฮู้เลยเนี่ย เฮาเบิ่งแม้แต่ละมื้อนี่นะ จิตเฮานี่บ่ได้ดีเด้ ถามว่าจั่งซี้ก็ได้อะ ขาดสติมื้อใดจักเทื่อ ถามจั่งซี้ตอบได้บ่ ขาดสติมื้อใดจักเทื่อ ตอบได้บ่ล่ะ ถามว่ามีสติมื้อใดจักเทื่อนี่ตอบได้บ่ พอได้แม่นบ่ล่ะ เด้ แสดงว่าหนักหนาสาหัสเด้นะ แสดงว่าเสี่ยงสุดขีดแล้วนี่นะ พุทธเจ้าบอกว่าถ้าจิตเศร้าหมองนะ ขาดสติว่าสินะ ถ้าบ่มีสติตายแล้วก็ไปอบาย แล้วมื้อหนึ่งสติขาดจักเทื่อ อยากจะถาม เสี่ยงบ่ เสี่ยงบ่เนี่ย เสี่ยงบ่เนี่ย เห็นบ่ล่ะ อย่าคิดว่าตัวเองเฮ็ดบุญอยู่นะ โอ้ย รอดๆ สบายๆ บ่แม่นเด้ ยังอีกด้านหนึ่งเด้ จิตดวงสุดท้าย เจ้ามีสติบ่ จิตดวงสุดท้าย ตัดสินเจ้าจิตดวงสุดท้าย เจ้าเฮ็ดบุญนี่หยังมาก็บ่สนนะ ข้อยอุปมานะ เหมือนกีฬานะ ที่แล่นนั่นน่ะ แล่นแข่งกันนั่นน่ะ เจ้าสิแซงข้อยไปก็แซงโลด ข้อยเอาเส้นสุดท้ายพุ้นน่ะ ตัดสินน่ะ เจ้าแซงไปก็แซงไป ข้อยแซงเจ้าสุดท้ายก็ได้ เขาเอาเส้นสุดท้ายพุ้นเด้ ผู้ได้ฮอดเส้นก่อนก็แม่นเด้ ฉะนั้นเนี่ย เฮาเฮ็ดบุญอยู่ก็จริงอยู่ แต่ว่าเฮายินดีในบุญบ่ จิตเฮานี่ยินดีในบุญบ่ พุทธเจ้าเว้านี่เป็นตาตกใจเด้ แม่ออก จิตจะยินดีในบุญก็ต่อเมื่อเฮ็ดบุญอยู่เท่านั้น นอกนั้นบ่เลย บ่เลยเด้ ข้อยสิเว้าต่อไปหนักกว่านี้ได้บ่ล่ะ แม้แต่เจ้าเฮ็ดบุญอยู่ก็บ่ยินดีในบุญแม่นบ่ แม่นบ่ นั่งสมาธิอยู่ จิตอยู่บ่ล่ะ มันไปปั๊มงัวปั๊มควายอยู่พุ้นบ่ เนี่ยเห็นบ่ ขนาดเนี่ย ขนาดเฮ็ดบุญอยู่นี่ ฟังเทศน์อยู่นี่ ฟัง ยังบ่อยู่เลยนะ ยังบ่ยินดีเลยนี่เนี่ย บ่ต้องไปเว้าเลยว่าบ่เฮ็ดหั้นนะ มันแฮ่งบ่ต้องยิน บ่ยินดีเลยเด้ จิตยังบ่ได้ยินดีในบุญ มันยินดีในบาปของมันตลอด จิตนี่เหมือนเพิ่นอุปมาคือน้ำ มันจะไหลลงสู่ที่ต่ำเด้ มันจะไหลลงหม่องต่ำๆ หั่นแหละ สิเฮ็ดจั่งใดให้น้ำไหลขึ้นเทิงได้ เอาลองเบิ่งดู มันต้องตักบ่ หาบไปบ่ หรือจะต้องใช้ไดบ่ โปมขึ้นบ่ ต้องใช้ความพยายามแม่นบ่ นะ แต่ว่าบาปนี่บ่ต้อง คือพายเฮือล่องน้ำนี่บ่ต้องพายก็ได้ ไหลไปเลย แต่ถ้าพายเฮือทวนกระแสน้ำนี่อยาก โอ้ เอาหนักเติบอยู่เด้เนาะ น้ำไหลเด้ น้ำไหลเด้ จะบอกให้เด้ น้ำไหลเด้ ฉะนั้นจิตเฮามันไหลไปตามกระแสกิเลส การที่เฮ็ดจั่งซี้ฝืนนี่ ฝืนกับกระแสกิเลสอย่างใหญ่ ฝืนกับกระแสโลก เขาบ่เฮ็ดจั่งซี้เด้ ชาวบ้านชาวเมืองเนาะ เขาบ่เฮ็ดจั่งซี้ มาเฮ็ดได้จั่งใดหมู่เจ้าน่ะ เนี่ย ฉะนั้นเนาะ แสดงว่าต้องการความสุขแล้วนี่ เฮ็ดจั่งซี้ แลกแล้วนี่เนาะ มาแลกกันเนาะ แลกกันไป มาแลกมาเปลี่ยนเอา ก็ขอฝากขอฟังมาหั่นล่ะเด้อ เรื่องความทุกข์บ่มีผู้ใดมักเว้าดอก มันบ่มักอะ บ่มักก็ได้เว้าเด้ แม่นบ่ล่ะ ได้พาทุกข์เด้เฮาน่ะ ได้พาทุกข์ไปเด้ อยากพ้นทุกข์ต้องเรียนเรื่องทุกข์ เรื่องพาทุกข์ไปเด้ ต้องสู้กับทุกข์เด้ เอาละเนาะ มันสิได้วาระโอกาสอันเหมาะอันควรละ ขออนุโมทนาสาธุกับคณะครูบาอาจารย์ สามเณร พ่อขาวแม่ขาว ตลอดทั้งออกตนญาติโยมที่ได้มาอยู่ที่นี่ ก็ขออำนาจบุญกุศลที่ท่านทั้งหลายได้บำเพ็ญบารมีมา จงเป็นตบะเดชะพลวปัจจัยอำนวยอวยชัยให้ท่านทั้งหลายอยู่ดีมีสุข หายจากทุกข์จากโศกจากโรคจากภัยจากไข้จากหนาว อายุซุ่มอยู่เย็นเป็นสุขทั้งกายใจ อยู่ซุ่มเย็นเป็นสุข อยู่ใต้ร่มเงาของพุทธศาสนา คิดหยังก็ให้มา หาหยังก็ให้ได้ เดินแล่นแม่นสะดวก ไปถืกซองลองถืกทาง ไปก็บ่ข้องมาบ่ขัด ในที่ทั้งปวง ท่านปรารถนาสิ่งใด ต้องการสิ่งใดก็ขอให้ได้ดังความมาดปรารถนา เป็นปัจจัยให้ท่านได้มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เป็นผู้มีสติ มีสมาธิ มีปัญญา สามารถฮู้แจ้งแทงตลอดพระสัทธรรมคำสอนพระสัมมาสัมพุทธเจ้า แล้วก็นำตนให้พ้นจากความทุกข์ถึงสุขอันไพบูลย์ คือมรรคผลนิพพานเบิดทุกท่านทุกคนด้วยเทอญ สาธุ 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 อนุโมทามิ ขอขอบพระคุณใจพระอาจารย์เนาะ ที่ได้มาอนุเคราะห์ให้พวกเราได้ฮู้ธรรมะธัมโมเนาะ เพื่อได้ให้เราพ้นจากทุกข์ในวัฏสงสาร อวย ให้อวย อ๋อ สาธุ สาธุเนาะ สาธุ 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 อนุโมทามิ ยิบเองบ่ โมทนาสาธุเนาะ ผู้ที่บูชาธรรม พระอาจารย์อึ่งเนาะ อาจารย์อึ่งเพิ่น เย็บเองเนาะ เย็บผ้าเอง ก็ถือว่าบูชาอันสูงสุด บูชาพระธรรมเนาะ บูชาสิ่งที่เลิศ บูชาสิ่งประเสริฐเนาะ เป็นปัจจัยแก่ประทาน ขออำนาจบุญกุศล คุณงามความดีพระศรีพระรัตนตรัย จงให้อำนวยอวยชัยให้เฮาทั้งหลายเนาะ มีความสุขความเจริญ ในบุญนี้เนาะ ขอให้พวกเฮาทั้งหลายจงพ้นจากทุกข์ในวัฏสงสารเนาะ ขอโมทนาบุญเด้อ ยังมีอีกเนาะ ยังมีอีก บูชาธรรมอีก ใส่ข้อมูล ผมก็ช่วยกันด้วย ให้คนถือไมค์อะ พวกเฮาก็น้อมจิตน้อมใจบูชานำเพิ่นเนาะ ก็คือจั่งเฮาบูชาเองเนาะ เพิ่นเป็นตัวแทนบูชา บูชาธรรมเนาะ เฮาบ่มีหยังเฮาก็พนมมือไว้เนาะ น้อมอัญชลีไปว่าซั่นซะ สมควรใช้แล้ว 2 ล้านเซน สม สาธุ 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 ขอโมทนาบุญกุศลเนาะ ส่วนเป็นมูลค่าเนาะ ก็ขอร่วมสร้างศาลาต่อเด้อ เอาบุญต่อ ก็ขอให้ทุกท่านทุกคนได้บุญได้กุศลนำกันเด้อ สาธุ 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 อนุโมทามิ อันนี้ก็ นั่นล่ะ อันนี้นะ เนี่ย อันนี้ก็เอาไปร่วมต้นร่วมกองนำ ได้ตั้งใจแล้ว อย่าละ ทำต่อเลย เอิ้นว่าเอาบุญต่อบุญเนาะ พระอาจารย์เพิ่นก็บุญต่อบุญ เฮาก็ เอาบุญต่อบุญ โมทนาบุญนำเพิ่นเนาะ สาธุ ก็ขออ้างเอาคุณพระศรีรัตนตรัยเนาะ จงมาปกป้องคุ้มครองให้พระอาจารย์จงมีอายุยืนยาวเนาะ เป็นร่มโพธิ์ร่มไทรให้ลูกศิษย์ลูกหาทั้งหลายได้อาศัยไว้เพิ่งว่าซั่นนะ ได้พ้นจากโอฆะเนาะ สาธุ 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 อนุโมทามิ นิพพานัสสะปัจจโยโหตุ ขอเจ้าภาพเจ้าศรัทธาจงเป็นเหตุเป็นปัจจัยให้ถึงมรรคผลนิพพานได้โดยสัพพัญญุใจเทอญ สาธุ พวกเฮาหลายกราบพระอาจารย์เนาะ กราบพร้อมกันเด้อ ครับ เอา มีแต่เฮากราบ ให้โยมกราบก่อนนะ เอา ตั้งใจพร้อม พนมมือกราบ กราบ สาธุ กราบ สาธุ สาธุ อายุ วัณโณ สุขัง พลัง เด้อ มีความสุขความเจริญทุกท่านทุกคน เฮาก็ได้กราบ ได้บุญเนาะ กราบบูชาพระผู้องค์แสดงธรรมเนาะ ฉะนั้นเฮาก็ยังสิบ่จบส่ำนี้เนาะ ยังมีลำดับที่สองก็เป็น อาจารย์อำพรกับอาจารย์สุพล สุจินโน พระอาจารย์อำพร อภัสสโร แล้วก็พระอาจารย์สุพล สุจินโน จะได้มากล่าวธรรมให้ฟังอีกเนาะ อันนี้ก็สินิมนต์พระอาจารย์ขึ้นต่อเลยเนาะ นิมนต์พระอาจารย์ขึ้นเพื่อจะ แต่ว่าญาติโยมก็ผู้ใดก็ไปเข้าห้องน้ำห้องท่าก่อนก็ได้ เอ้า แต่เอาจัก 5 นาทีพอบ่เนาะ 5 นาที พอก็ 10 นาทีเด้อเนาะ ก็สิก็ได้พักผ่อนอานาศัยจักเล็กจักน้อยซั่นน่ะเนาะ เพื่อว่าเฮาจะได้ เอิ้นว่าให้มันต่อเนื่องหั้นนะ เอิ้นว่า กบไข่ว่าซั่น อาจารย์บอกว่าเอาแม่ไก่มันฟักไข่เนาะ ถ้าไก่ไข่ไปโดนแล้ว ไก่มันสิบ่อุ่นหั้นนะ มันสิบ่ฟัก มันต้องกบไข่โดนๆ เนาะ ซั่นเด้ เป็นอันนั้นเนาะ เพิ่นก็เป็นเพียงผู้บอกอาจารย์ว่าเพิ่นเนาะ เป็นเพียงผู้บอกทางเนาะ ทางสวรรค์ ทางนิพพานก็มี ทางเดินไปสู่มรรคผลนิพพานก็มี แต่ว่าเฮายังบ่ทันได้กลับเดินกันเนาะ เฮายังม่วนอยู่ว่าซั่นซะ ยังม่วน ยังบ่ทันอยากออกจากทุกข์เนาะ มื่อกี้เนี่ยเฮาก็ลืม